แล้ว ใจ้แล้ว ครับ กับสวัสดีทุกท่านนะครับ โอ้ วันนี้ค่อยไก๋กั๋นไปหน่อยได้ไหมจ๊ะ ค่อยโค้ดหากั๋นกำหน้อยนะครับ นะครับ ช่วงนี้เข้าสู่นะครับ ในช่วงต๋อนบ่าย ทีมงานจ้างซอจ้างปี่เฮาจะได้เปลี่ยนบรรยากาศนะครับ หลังจากฟังซอกู้ไปตี้เรียบร้อยนะครับ ได้ซอห้ามกิ๋นห้ามตานนะครับ โดยอ้ายคำอัน วังขามป้อมนะครับ แล้วก็แม่ครูแจ่มจันทร์นะครับ ช่วงนี้เฮาจะเข้าสู่บรรยากาศละครซอในช่วงต๋อนบ่ายนะครับ วันนี้ก็ขอขอบคุณตางท่านเจ้านะครับ ตี้ได้เมตต๋านะครับ ทีมงานจ้างปี่จ้างซอนะครับ ท่านพระครูวรธรรมธีรพงศ์นะครับ ได้เอิ้นเอาทีมงานจ้างซอแบบละครนะครับ ชุดใหญ่วันนี้ได้มารับใจ๊ เนื่องในงานนะครับ ทำบุญฉลองปอยหลวงนะครับ ศาลาพิพิธภัณฑ์ องค์รูปเหมือนหลวงปู่ครูบาเจ้าดวงดี สุภัทโทนะครับ ช่วงนี้เรียนเจิญกั๋นได้นะครับ พ่องอยู่ตางนอกก็เรียนเจิญเข้าตางในเน่อ ละครซอเฮาวันนี้ ศิลปินจ้างปี่จ้างซอก็ได้เดินต้าเดินตางกั๋นมาหลายตี้หลายตางนะครับ ก่อนตี้เฮาจะได้รับชมละครซอในช่วงต๋อนบ่ายนะครับ ก็ขอกราบนะครับ ไหว้สานะครับ ท่านเจ้าพระครูนะครับ ครูบาพระสงฆ์องค์เจ้าภิกษุสามเณรทุกต๋นทุกรูปนะครับ กราบสวัสดีมิตรรักนักแฟนซอทุกท่านนะครับ นักฟังซอนะครับ ผมนะครับ จันติ๊บ จอมตอง รับหน้าตี้เป๋นพิธีกรในช่วงต๋อนบ่าย จะขออนุญาตแนะนำนะครับ วันนี้ทีมงานจ้างซอจ้างปี่เฮา ว่าใผเป๋นใผลุกตางใดมาพ่องนะครับ ก่อนอื่นขออนุญาตนะครับ แนะนำผู้ปิดทองหลังพระนะครับ ทีมงานจ้างปี่นะครับ สำหรับปี่ก้อยนะครับ รับหน้าตี้ในวันนี้ก็คือไอ้เอิร์ธนะครับ กมลศักดิ์ สุวรรณกันทา จากบ้านหนองฟานนะครับ แม่ริม เจียงใหม่นะครับ แม่หันละ กั๋วบ่หันจ้างปี่นะครับ สำหรับปี่ก๋างนะครับ รับมอบหมายนะครับ หื้อกับอ้ายสแตมป์ หรือว่าอาจ๋ารย์ดุสิต บริรักษ์นะครับ จากจังหวัดพะเยานะครับ สำหรับปี่เล็กนะครับ ปี่เล็กวันนี้รับมอบหมายหื้อไอ้เจมส์นะครับ ภาคภูมิกันทา จากขวางเปาจอมตองนะครับ อันนี้เปิ้นจะซอตวย สำหรับนะครับ จ้างซึงนะครับ ประจ๋ำทีมงานของเฮาก็น้องเมธนะครับ หรือว่าปิยวัฒน์ ดวงโอะ จากบ้านแม่สอยจอมตองนะครับ ปรบมือสนั่นเนาะ สำหรับเครื่องเสียงนะครับ ทีมงานเครื่องเสียงนะครับ แสงสีเสียง แมลงปอมิวสิก จากบ้านหนองกับจ๊าง เจียงใหม่นะครับ อำเภอแม่ริมนะครับ ช่วงนี้ขออนุญาตนะครับ แนะนำนะครับ จ้างซอศิลปินนักแสดงฝ่ายชายนะครับ สำหรับคนแรกนะครับ ขอเสียงปรบมือต้อนรับป้อครูสิงห์คำ บ้านต้าลูกนะครับ วันนี้จะลวดเรียนเจิญปี้น้องเน่อนะครับ ป้อครูสิงห์คำเปิ้นจะฉลองร้านใหม่นะครับ สิงห์คำลาบซ่าปลาจุ่ม มีหมดเนาะป้อครูเนาะ ยังบ่เปิดตั๋วเป๋นตางก๋านเตื้อนะครับ แต่ว่าใผจะไปกิ๋นนะครับ จะไป เปิ้นฮ้องว่าจัดก๋านฉลองนะครับ ชุดใหญ่ชุดเล็ก มีเวทีหื้อ มีแสงสีเสียง เครื่องเสียง คาราโอเกะบริก๋านหื้อนะครับ ปี๋ 2569 นะครับ เฮายังบ่ได้เปิดเป๋นตางก๋าน แต่ว่าจะทำบุญกั๋นเนาะป้อครูเนาะ ทำบุญเสร็จแล้วก็จะได้เปิดร้านอย่างเป๋นตางก๋านนะครับ ก็เรียนเจิญได้เน่อ เอฟซี แฟนซอนะครับ ไปใจ๊บริก๋านกั๋นได้นะครับ ศิลปินอีกท่านนึ่งนะครับ ขอกราบเรียนเชิญนะครับ ป้อครูสีมา สันปงนะครับ ขอเสียงปรบมือต้อนรับหน่อยครับ วันนี้ได้รับเกียรติจากป้อครูนะครับ ได้มาร่วมนะครับ งานแสดงละครซอนะครับ ศิลปินแหมท่านนึ่งนะครับ ป้อครูนะครับ มากด้วยความสามารถนะครับ บ่าใก้บ่าไก๋นะครับ ขอเสียงปรบมือต้อนรับป้อครูสิงห์เดช บ้านบ่ากายอนนะครับ ครับ และแถมท่านนึ่งนะครับ ผู้นำทีมงานของเฮานะครับ จ้างซอรูปหล่อ เพราะว่าบ้านก็อยู่ดอยหล่อนะครับ ขอเสียงปรบมือต้อนรับอ้ายคำอัน วังขามป้อม เรียนเชิญเข้าตางในก่อนนะครับ ปี้น้องป่าคาใต้ ไก๋กั๋นมันจะบ่หันกั๋นตี้นะ แม่เลี้ยงเน่อ เจิญเข้าฮ่มก่อนนะครับ นะครับ วันนี้ แนะนำจ้างซอป้อจายไปเรียบร้อยนะครับ ขออนุญาตแนะนำนะครับ ศิลปินจ้างซอนักแสดงฝ่ายหญิง ขอเสียงปรบมือต้อนรับแม่ครูแจ่มจันทร์ ข่วงเปาใต้ครับ ครับ แถมท่านนึ่งติดต๋ามมาโดย แม่ครูคำน้อย แม่แจ่ม ครับ แล้วก็ศิลปินแหมท่านนึ่งนะครับ วันนี้เป๋นเกียรตินะครับ อย่างยิ่งนะครับ ได้มารับเจิญในทีมงานอ้ายคำอั๋นวันนี้ จ้างซอแม่ญิงนะครับ แถมคนนึ่งก็คือ แม่ครูปราณี ดงกำ ก้อยเตียวขึ้นเวทีนะครับ เพราะว่านุ่งซิ่นเนาะ สามสาวรุ่นใหญ่นะครับ เป๋นป้อครูแม่ครูกั๋นนะครับ แล้วก็แถมคนนึ่งนะครับ นางเอกเจ้าน้ำต๋านะครับ ศิลปินตี้ก่ำลังโด่งดังในโลกโซเชียลนะครับ พ่องก็ได้หันตั๋วแต๊ พ่องก็บ่ตันได้หัน ได้หันก็ในโทรศัพท์ ขอเสียงปรบมือต้อนรับน้องพัชรี ศรีล้านนา หรือว่าน้องกุ้งไทยรัฐนะครับ และศิลปินอีกหนึ่งท่านนะครับ น้องล่าในทีมงานนะครับ ขอเสียงปรบมือต้อนรับน้องขันคำ บ้านบ่อหิน ดอยสะเก็ดนะครับ ครับ ช่วงนี้ก็ได้แนะนำทีมงานศิลปินจ้างปี่จ้างซอ และก็เครื่องเสียงเป๋นตี้เรียบร้อย ก่อนตี้เฮาจะเข้าสู่ละครซอของเฮานะครับ ขอเชิญนะครับ รับชมรับฟังนะครับ เพลงประจ๋ำวงของทีมงานเฮาได้ ณ โอกาสนี้ครับ รำวงด้วยกั๋นเน่อ เสียงซอมาแล้วทุกท่าน เชิญฟังซอพื้นบ้านน่าชม ครื้นเครงบรรเลงเหมาะสม ผ่อนคลายอารมณ์โศกซอมทุกวันไป เชิญมาดูให้ม่วนใจ๋ เล่นตี้ไหนชวนมอง ขอเจิญป้อแม่ปี้น้อง รับชมทำนองเล่นรำร้องกล่อมอุรา เสียงซอเคล้าต่อเสียงปี่ วิถีปื๊นบ้านล้านนา สืบสานต๋ำนานผ่านมา แก้วแสงแปงค่า ภาษาทำนอง ผ่านสำเนียงเสียงร้อยกลอง เล่นรำร้องนานมา ยืนยงคู่เมืองล้านนา ชื่นเชยอุรา ยอดภาษาทวี สืบประเพณีวิถีปื๊นบ้าน ทำบุญกิ๋นตานสืบสานตี้ซอ ซอคู่บ่ปอละครซอก็ได้ ยินดีฮับใจ๊เฮาจะไปแสดง เปียแว่นมาแยง เปียแป้งพัดหน้า เกียมซับน้ำต๋า ชมลีลาจ้างซอ ตลกเคล้าคอ แป๋งคติปื๊นบ้าน จูงลูกอุ้มหลานมานั่งจับจอง เสียงซอเพลงสนั่น คำอันจันทร์ติ๊บจอมตอง ศิลปินจ้างซอพรั่งพร้อม เจิญมาเวียงมอง คู่เราละครซอ เจิญมาชมกั๋นเถิดหนอ เสียงตี้ซอก็บรรเลง คลายทุกข์ สนุกแก้เซ็ง ละครซอเพลงจงครื้นเครงกั๋นเถิดเอ่ย ใจ๋บ่ดีก็อย่าบุหรี่กับเมี่ยง ใจ๋บ่เสียงก็อย่ากิ๋นเมี่ยงกับบุหรี่ เสียงบ่ดีอ้ายจะก้อยอมเมี่ยง เสียงบ่หวานเลี่ยนเกี้ยง บอกบ่อดใจ๋ฟัง มอบมอบก๋านก๋าน ไปหันใส่ฟ้านกับเก๋ง ยกปืนขึ้นเล็ง ไปหันใส่เก๋งกับฟาน จันทิพย์คำพันธ์ จะรำวงกับแม่บ้าน ระวังผัวขางได้นอนนอกบ้านก๋างกอง เสียงซ้อนเพลงสนั่น คำอันจันทิพย์จอมทอง ศิลปินยังซอพรั่งพร้อม เชิญมาเมียงมอง พวกเราละครซอ เชิญมาชมกั๋นเถิดหนอ เสียงปี่ซอก็บรรเลง คลายทุกข์สนุกแก้เซ็ง ละครซอเพลงจงครื้นเครงกั๋นเถิดเอ่ย ขอบพระคุณครับ ขอบคุณครับ เพลงนี้ก่ำลังเอามาแหกงานบ้านเฮานี่เตื้อแรกนะครับ ก่ำลังอัดกั๋นเสร็จตะคืนนะครับ วันนี้ทีมงานจ้างปี่จ้างซอเฮานะครับ จะได้ทำการแสดงเป๋นละครซอในช่วงตอนบ่ายนะครับ บทนี้นะครับ ก็ขออนุญาตเหียก่อนนะครับ หากว่าวันนี้เนื้อเรื่องของละครซอเฮานะครับ จื้อของนักแสดงเฮาจ๋ำเป๋นได้เปลี่ยนใหม่ไปต๋ามบท ต๋ามบาทตี้เฮาจะได้ฮับ ว่าใผเป๋นใผ แสดงเป๋นป้อเป๋นแม่ เป๋นลูกเป๋นหลาน เป๋นคนดีกา คนบ่ดีกา อี้นะครับ หากแม้นว่าจื้อของนักแสดงก็ดี บทบาทตี้เฮาแสดงก็ดีนะครับ หากมันไปถูก ไปตรงกับปี้น้องบ้านเฮาท่านใดก็ดีนะครับ หรือว่าบทบาทใดตี้มันบ่ถูกอกถูกใจ๋นะครับ ทีมงานศิลปินจ้างปี่จ้างซอ ก็ขอน้อมรับเอาไว้เพียงผู้เดียวนะครับ อันไหนมันม่วนมันงันขอฝากไว้กับปี้กับน้องเน้อนะครับ ในช่วงตอนบ่ายนี้นะครับ ขอนำทุกท่านเข้าสู่ละครซอในช่วงตอนบ่าย ในเนื้อเรื่อง สายรักสายเลือด เจิญรับชมและรับฟังได้แล้วครับ เริ่มฮ้อนแล้วเน่อ บ่ค่อยหนาวเน่อ ร้อน กำนันสิงห์เป๋นกำนันทองคำ เถิงวันก็บ่แก่บ่เฒ่า แต่เฮานี่มีลูกก็มีเต้า ลูกเฮาก็ซ้ำเป๋นลูกสาว เจ้าเฮย กำนันสิงห์เป๋นกำนันแหนบทองคำ อยู่มาตึงวันก็บ่แก่บ่เฒ่า เฮาซ้ำก็มีลูกมีเต้า ลูกเฮาก็ซ้ำเป๋นแม่ญิง อยู่มาก็ตึงวันนะเตื้อมเจ๊า หัวอกก็ตึงบ่ตันสิง จื้อว่ากำนันสิงห์ซ้ำเป๋นคนญิง จะบอกกับปี้น้อง เปิ้นว่าโลกนี้ใผก็ฮู้จักเฮา เป๋นกำนันสีเทา จักเล่าใค่จา อย่างอี้ งานเฮาก็ไป ญาติเจื้อเฮาก็ไป กู้เตื้อกับปี้น้องตังหลาย เปิ้นมีก๋านงานตังใด กำนันจะต้องไปจ้วยเหลือเปื้อกำ เป๋นกำนันมีอิทธิพล เฮาก็บ่สนเรื่องอะหยังสักอย่าง อยู่มาตึงเมื่อตึงวัน เฮาก็เจียงหมู่ตำรวจ นอนในหมู่ตี้ดีๆ ล้ำเลิศ ตึงบ่หื้อเกิดจะต้องฆ่าต๋าย คนใดมาอยู่บ้านเฮานอนใน เฮาฆ่าต๋ายเสี้ยงเสี้ยง จะนั้นนาก้าไหน คันเขาต๋ายเฮาตึงว่าเสี้ยง นี่แหละน้อง แหละนะ นายมนต์ ก็ซ้ำว่าเมียลูกน้องก็หื้อมันนะก้อยย่อง อย่าเป๋นแน่นเป๋นนำนะ คนใดมาอยู่สถานแหมกำนะ กำนันจะต้องจัดก๋านว่าอี้ จะนั้นนาก้าไหน ต้องฆ่ามันต๋าย บ่ต้องไว้มัน นี่แหละน้อง แหละน้อง ป้อกำนัน มีอะหยัง ปัญหาอะหยัง สั่งลูกน้องได้เลย เออ จัดก๋านเลย อ้าว ลอน ใผก็ฮู้จักคนอันธพาล จื้อเสียงโด่งดัง อันนั้นก็คือเสือบุญรอด เฮาหนีไปอยู่เมืองนอก ก็เกยติดคอก ติดคุก ติดคา รวมกั๋นแล้วกำนันจะเป๋นเจ็ดแปดศพอะ จะได้ฆ่าแหมหลายศพอยู่เนอะ เจื้อป้อนี่ เด้อเจ้า บึดนะก็ฆ่า บึดก็ยิงนะ เรื่องแม่ญิงอะข่มขืนมาตลอด อันนี้เขาฮ้องไอ้เสือบุญรอด หนีไปอยู่เมืองนอกเมืองนา ปล้นเขาว่าตึงจี้ บ่ว่าสร้อยนาฬิกา แต่ก่อนติดแผวกัญชา สนุกเฮฮา ติดแผวนักร้อง อย่างเอี้ย ก้าเมียนะ มีเป๋นซาวอะ นะ ป้อต้องก๋านคนอย่างเงี้ยมาอยู่ด้วยป้อ อ๋อ ไอ้ อ้เสือบุญรอดบ่ใจ้ธรรมดา บ่เหลือแมงดา ผมก็เกยเป๋น โอ้ หมดเนาะ กิ๋นเลี้ยว เน่อ ยาว ได้กิ๋นตึงแผวเหล้า แผวเบียร์ ก็มีลูกกับน้องอะจื้อว่าบุญรอด ป้อกำนันจะบอกอย่าเป๋นแน่นนะเป๋นนา ได้มีหนังสือเลื่อนมา นายอำเภอจะมาอยู่ตี้นี่ เฮาจะได้ไปต้อนรับตวยกั๋น ตึงจะบอกหื้อบุญรอดวันนี้ จิมแหละน้อง นายอำเภอคนใหม่มันจะอู้เก่งอะ มันจะปาปะนักเลงจัดลาย เอาไว้ได้อย่างใด เฮาเป๋นผู้ร้าย ชีวิตนะ เฮาอยู่กับบ้านนอกกับบ้านนา กำนันปากก็ตึงปิด ใผสวกมาตึงบ่ไว้ชีวิต หื้อมันมอยมิด หื้อต๋ายไปเลย จัดก๋านเลย จัดก๋านเลย บ่หื้อเป๋นเสี้ยนเป๋นแหนมเฮา ตำรวจมาว่านายอำเภอ ได้เจอผมบ่นิ่งเฉย ช่างผมเต๊อะ ผมจะฆ่ามันเลย บ่ได้ละเลยแต่กาว่าอั้น ผมนักเลงแม่ญิงอะ ยิงทิ้งก็มาแล้วหลายครั้ง แน่ โอ้ ได้ยินเพลงครูลำดวนกับผมเนี่ย เป๋นบ้ากาไอ้รอด ถ้ามาหลายคน เฮามีอิทธิพล จะไปกั๋วมันหยัง เฮาเป๋นสีเทา มันบ่ใจ้สีดำ มาจะบอกอะหื้อฟังอะ ตึงอะวันอะค่ำเจ้า เป๋นบ้านนายอำเภอเหมือนกั๋นนะ คนใหม่เปิ้นจะมาจะเข้า จะบอกหื้อบุญรอดอะดีเล่า หื้อเจ้าไปจัดก๋านนะมันนั่น เฮาต้องวางแผนไว้ก่อนป้อกำนัน จะบอกหื้อบุญรอดลูกน้อง จะต้องไตร่ตรองอะ บ่ต้องอยู่เฉยๆ จะต้องฆ่ามันอะไปเลย บ่หื้อมันมาเกยอยู่แต่มาตี้นี่ เพราะมันอะเป๋นเสี้ยม เพราะมันอะเป๋นแหนม บ่รำคาญไอ้พวกหมู่นี้ จิมแลน้อง ถิ่นนี้ใผบ่กล้ามาสวก บ่เหลือตำรวจก็เกยฆ่าต๋าย ก้องก็หนีไปก็มันอันตราย ก็มันไว้ตึงบ่ได้ นายอำเภอคนใหม่ก็จะมา ตั๋วข้านี่เป๋นผู้ร้าย มันมาอยู่นี่มันอันตราย อยู่บ่ได้ครับนายอำเภอ ไปหื้อมันลอยนวลอยู่ต๋ามหมู่นี้ จื้อเสียงมันดังเน่อ เออ ยากมันจะดังบอกได้ก็ยาก จะมาปราบปะคนอิทธิพล มันน่ะก็มาเสนอ เจ้าหน้าตี้บอกว่านายอำเภอ ปลัดอำเภอ มาแหย่มบ่ได้ เฮาจะต้องฆ่ามันต๋ายชีวิต วางไว้เอาศพทิ้งป่าไม้ ยิ้ม เปิ้ง ป้อได้คิงมาเป๋นลูกน้องนี่นะ ครับ สั่งมาเลย ป้อใจ๋ขนาด เออ บัดนี้นี่นะ มันจะมีนายอำเภอคนใหม่มาอยู่ในอำเภอเฮานี่นะ ได้ยินข่าวจื้อเสียงมันดังพ่อง เออ มันจะมาปราบอิทธิพลป้อกำนัน จะมาเป๋นใหญ่ มันจะดังบ่ได้ จะดังเหลือกำนันบ่ได้ กำนันแหนบทองคำอะ แม่น ป้อกำนันแหนบทองคำ เออ ไอ้นี่ ไอ้เสือบุญรอด เออ รอด รอดมาตลอด ฆ่าคนต๋าย ปัดเถาะ ฆ่าติ๊กติ๊ก ป้อตึงบอกว่า เออ โดนยิงมากี่เตื้อละ กั๋นย้อนเนี่ย พระเนี่ย เออ สวาดไปสวาดมาเลย เออ สวาดเบิ่งกั๋นเนาะ เท้า เออ อย่ามาแหย่ม เออ น่ากะ เออ ถ้าไปตางบ้านผมนะ ต๊อด ได้ยินข่าวว่าไอ้บุญรอดมานะ เออ ปัดเถาะเขาตึงหนีกั๋นเนี่ย ป้อก็เหมือนกั๋น แล้วถ้าป้อไปปู๊นนะ ไปกำก๋านทำงานไหนกั๋นยัง กำนันมันนี่แล้วอีน่ะ ปัดโธ่ ป้อกำนัน เขาตึงกั๋วโลด ป้อกำนัน จะฟังฮาก็บ่ฟัง ฮาจะฮ้องเพลงหื้อป้อกำนันฟัง โอ้ เสเลเมา บ่าเดี่ยวปุกมาสุก หำมาเป๋นนาปุก ก็นึกว่าเป๋นหำไผ เหลียวไปตังปุ้น นึกว่าหำงัว หำควาย นา ป้องกำนัน มงแจ๊ะ เออ อันนี้คนหรือว่าผี โอ้ หยุด คันนึกว่าผีเสื้อห้อยอีก สต๊อป เขาจะไปเครียดนัก เขาก็ใช้อารมณ์ไปเตื้อ จะไปเดือด ไอ้หมา สิว ก็ป้อมันก่ะ โอ้ มึงไปแวะ มึงแวะอย่างก็ไม่ได้เนี่ย ป้อมันเจื้อหมา อันบ่ฮู้จักกะ มึงอุ้มลูกกูดีๆ นะ บ่ฮู้จัก สิว จอมบุญรอด จะไประ วัง ระวังเด้อ เสียลูกกูตก สูจะไปลูกกับลูกกะ กำไม้คนตั๋วจะไปลูกกับลูก บ่ฮู้จักจอมโจรไง อีนี่ มีปากเอาไว้อมกิ๋นข้าวพ่อง ไอ้หมา ป้อกำนันจะไป จื้อคนบ่ฮ้อง บ่ฮ้องหมา ไผว่าจักเตื้อ ป้อมัน เออ ป้อกำนันนี่ก็ยาว อันนี้ลูกน้องป้อเนี่ยห้าม เตียวยังมาเดือน 12 มันก็ใก้มาแล้วก่ะ เดือน 4 แล้วลูก เห็น 6 เดือนบ่ คนมันยังหืนไปเลยอะ หมาก็หืนไปเลยอยู่ได้อะ โอ้ สิว เฮ้ย มึงเตียวดีๆ หน่อยบ่ได้กะ เมื่อป้อเอามึงมาอยู่แต่ก่อน มึงบ่เตียวอี้ล้ำเหลือลูก ป้อกำนัน ฮะ ป้อกำนันเลี้ยงเฮาดี เฮาตุ้ยอะ เออ มันแข้งขาหัวเข่าเฮาจะอยู่ตี้เก่าลูก โอ้ เพราะว่าเฮาเตียวไปนะ เฮาไปซอกขุดปูอะ เออ ก็มันแลกคะนา เออ โอ้ โกรธไปเลยอย่างเงี้ยกะ อย่างอี้ล้ำเหลือหัวลูกกูเมาหมดอะ พอนักใส่ขึ้นใส่ล่องอยู่หั่นน่ะ อย่างนั้นแหละเนาะ แล้วมันกิ๋นนมแล้วกะ เออ มันเป๋นเวลากับป้อกำนันกิ๋นนมอะ เออ แล้วมันเสี้ยงแล้วก็บอกป้อเน่อ ว่าแพมเพิร์สทำไปได้เปลี่ยนนะมาแต่ว่าแล้ว โอ้ บ่ได้ บ่ได้ ลูกกูจะเป๋นผื่น เออ เป๋นหยัง ก็ซื้อมาหื้อหั้น บ่ฮู้กี่กล่องยังบ่ใส่ มันเปลือง นะ มันเปลือง บอกนะ บอกว่าเปลี่ยนคนเลี้ยงอะ กลัวมันติดนิสัยเนี่ย มันจะไปปาก มันจะไปปาก บ่เต็มบาท บ่เต็มบ่วงเนี่ย ไอ้รอดแล้ว ไปอู้เรื่องสร้อยรอดบ่ได้อีเราอะ จื้อไอ้รอด มันหน้าเล่น สูนี่มันตึงหมอกแหมกับแมวเนี่ยอู้กั๋นน่ะ แต่อยู่ตี้ไหนอะ บ่ฮู้จักจมโจรก็อีก จะไปจอบ จะไปเดือดอะลูกอีละ อัญชัน เดี๋ยวกูจะเอาไปแจ้น้ำกิ๋นโรคเบาหวานอีก ฮะ จื้อมันน่ะ โอ้ อีอัญชัน ดอกอัญชัน จะเอาหยังไปแจ้น้ำ เอาลูกกูกะ โอ้ โอ้ แก้โรคเบาหวาน ความดัน โรคปอด หายใจบ่ออก เป๋นหอบเป๋นหืด โอ้ ระวังเน่อ ลูกกูแก๊สน้ำต๋ายอย่างใหญ่ เดี๋ยวป้อกำนันบักต๋าย หน้าหนาวเหี่ยวมันจะหนาวกะ โอ้ย เอาหน้าหนาวมาตากแดดอากาศป้อกำนัน โน่ เอาเลี้ยง เอาระวังเน่อ คน เออ ถ้าเลี้ยงอีก เอาละอ่อนตกหั่นน่ะ เจ็บเฮ้ย โอ้ หาแป๋งได้ เออ อันนี้ เดี๋ยวก่อน กิ้วกั๋นน่ะ จะไปตาก อ๋อ ป้ออย่างคะนาปั้น สองหน้าป้อกำนันห้ามเยียะไปเลย กิ้วกะ แล้วใผจะเมินหาป้อ ไอ้รอดนั้น ถ้าเป๋นคนอื่นนี่ผมยิงขว้างแล้ว คนอย่างอี้น่ะ เออ นี่แน่จริงยิงมาเลย อ้า เสียดายลูกปืนฆ่าคนอย่างเงี้ย ไอ้รอด ไอ้รอด มันไร้ค่า แล้วทิ้งจะยิงตัดไหนมันพอฮะ ฮะ โอ้ เออ ตัดได้ก็บ่ปุ๋นดียิงบ่เฮ้ย ป้อกำนัน ป้อกำนันนี่ให้จะปืดนมมันกิ๋นก่อน โอ้ เออ มันกิ๋นนมชง บ่ใจ้นมมึง โอ้ ลืมไป โอ้ ป้อกำนันเฮาเลี้ยงมาละคนน่ะ อีดอกแก้วอะ เดี๋ยวมาอนุบาลน่ะ เออ โรงเรียนน่ะ ไปเดี๋ยวนี้เที่ยง 3 โมงแล้วนะ เนี่ยไปฮับละ เออ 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 มึงไปฮับเหียเน่อ โอ้ แล้วมันจะรอเมิน แล้วตัวนี้ป้อกำนันฝากป้อกำนันเลี้ยงเน่อ โอ้ มึงอุ้มไปตวยเหีย เอาไปตวยหั้นน่ะ แล้วเอาอีก ป้อบ่มีเวลา ได้ดอกแก้วยืมมา โอ้ บ่ฮู้กับมึงอะ มึงเป๋นคนรับเลี้ยงลูกป้อแล้วเหรอ กับตังตึ้งให้จะมัดคอลากมา โอ้ อีนี่ เลี้ยงสองคน อย่างลูกกูเป๋นหมู ดูแต่ ตกบันไดฮะ มันต้องอีดเนี่ย เออ ก็หลานเฮาเนี่ย จะเกิดก็ปวดหัว ไอ้รอด เตียวอย่างหมาโดนรถทับ เออ ป้อกำนัน ฮะ เรื่องตี้อู้กั๋นน่ะ สั่งผมมาเลย เออ ว่าเจ้าหน้าตี้บอกว่านายอำเภอ ปลัดอำเภอกั๋น มันเป๋นอันสะเดาอย่างควายอย่างงัว ผมจัดก๋านหื้อ อันดับแรกนี่ก็คือนายอำเภอตี้จะไปอยู่อำเภอเฮาใหม่นี่นะ คิดจัดก๋านไปเลย บ่ต้องป่อย ฝาก ต้องรอ เล่า เออ รอเปิ้นมาเถิงก่อน แล้วเปิ้นจะเรียนเชิญ เออ ท่านกำนันแหนบทองคำจะได้พ่อง เออ เปิ้นอาจจะมีงานกิ๋นเลี้ยงก๋านต้อนฮับก๋านนายอำเภอคนใหม่ เออ ป่อยมันไปก่อน ผมก็ใค่หันหน้ามันเหมือนกั๋นนะ หันหน้ากับ ได้ยินจื้อว่ามันจะมาป้อก็บ่คอมเมนต์แล้วบัดนี้ เฮ้ย ผมก็คันมือนะ เออ บ่ได้ฆ่าคนมาหลายวันแล้ว เออ จัดก๋านเลยป่ะ ไป ป้อก็จะไปอัน ตี้อันโรงพักก่อน ป้อจะไปประชุมเด้อเปิ้น เปิ้นฮ้อง อ้าว วันนี้ได้เป๋นนายอำเภอ มีลูกแฝด เสลี่ยม ได้ยังเงินเดือนก็ตึง 7,000 ปาย ฐานะนะก็ตึงสบาย ป้อจายไอ้สมิงมีลูกแฝด เฮาได้ยังรับราชการ ได้ยังทำงานกิ๋นเงินเดือนแต่แรก หน้าบุญมาได้ยังลูกแฝด จื้อทองดี จื้อทองแดง แต่ยังบ่เป๋นแฝดคนจายคนญิงคนเนาะ ในงานอำเภอจื้อว่านาถนัดนะสมิงเมียฮักนะคุณนายบุปผา เฮาได้อยู่กิ๋นกั๋นมา ก็จ๋นนะมีลูกมีเต้า มีลูกแฝดสองคนกับกั๋น สมบัติหลักฐานมั่งมูลตุ้นเต้า ได้ครอบครัวดีก็ตึงดีเล่า ตั๋วน้องเนาบ่หวังข้าวหวังของ ตึงบ่หวังสมบัติเงินทอง รับรองตี้เป๋นเมียอ้าย อยู่ตวยกิ๋นกั๋นแม่สามีภรรยา มีลูกผูกไว้ เลี้ยงก็ขอหื้อใหญ่ ขอหื้อลูกได้เป๋นนาคน อันนี้คือความหวังคนเป๋นป้อเป๋นแม่เนาะคุณเนาะ ขอหื้อมันใหญ่เป๋นคนดี อยู่ตวยคุณถนัด เป๋นเมียฮักบุปผาบ่มี สมบัติหลักฐานก็มี ก๋านงานใดเกิดได้สร้าง อยู่ตวยกั๋นเป๋นคู่ผัวตั๋วเมีย บ่ละหื้อเสียตั๋วอ้ายได้หา เลยเนาะ ในอำเภอให้เป๋นจ้างตี๋นหน้านะ คุณนายยังบุปผาค่อยเป๋นจ้างตี๋นหลังนะ สองตี๋นนายจ้วยกั๋นยัน สองตี๋นหลังนะหื้อจู้จ้วยอ้าย ก็บ่าเดี่ยวจะย้ายตี้ทำก๋าน อ้ายจะไปอยู่ตี้เจียงใหม่ เงินเดือนน่ะเหลือกิ๋นน่ะเหลือใจ๊ จะย้ายไปเจียงใหม่สักงานก็ บุปผาก็ว่าดีแล้วเจ้า เนาะ ไปทำงานได้บรรจุ บ่หื้อได้ลุ เพราะว่าอ้ายเนาะขยันนะ ก็จะได้ย้ายตี้ย้ายตาง ไปประจ๋ำกั๋นต่างเมืองต่างบ้าน ย้ายไปเจียงใหม่ อำเภอจอมตอง อ้ายก็ตึงรับรอง บ่หื้อขี้ขลาด จีบละน้อง ย้ายไปจอมตองบ่หื้อมองโศกเศร้า ซ้ำเป๋นบ้านเก่าบุปผาเหมือนกั๋น จากมาก็เหินเมินนาน ตึงกึ๊ดตึงแต่เล่า จะย้ายไปตึงครอบครัว ไปตวยผัวตึงลูกตึงเต้า บ่หื้อได้มองมนเศร้า จะปิ๊กบ้านเก่าจอมตอง หลวดไปแอ่วบ้านเนาะ เจ้า จะปิ๊กบ้านเดิมบ้านเก่า อันใดตึงบ่มนละบ่มอง ได้ถนัดมาเป๋นคู่ครอง ตึงบ่หื้อได้มองหัวใจ๋ดังอี้ ได้ฝากจีวิตไว้กับลูกป้อจาย เถิงจะดับจิตต๋ายบ่เสียดายจาตินี้ เล่น เออ อ้ายว่านะ คนเฮานี่นะ กว่าจะมาเป๋นกู้จีวิตกั๋นนี่นะ กู้คิดกู้สร้าง เฮาก็ผ่านฮ้อนผ่านหนาวอะหยังมาตวยกั๋นนัก เจ้า ตั้งแต่แรกๆ ผมก็บ่ใจ้ว่าจะได้เป๋นเจ้าใหญ่นายโตมาก่อน แต่ว่าป้อของผมเนี่ยก็เป๋นอดีตนายอำเภอเหมือนกั๋น แล้วผมก็บ่กึ๊ดบ่ฝันเนี่ยว่าเปิ้นส่งผมไปฮ่ำไปเฮียน จ๋นผมสอบได้ สอบมาเป๋นนายอำเภออยู่ทุ่งเสลี่ยมสุโขทัย แต่บ่าเดี่ยวเนี่ย ผมทำเรื่องย้าย เขียนไปสามตี้ ตี้นึ่งจะย้ายไปอยู่ตี้แม่วาง เจ้า ตังเจียงใหม่ปู้นน่ะ ตี้ตี้สองจะย้ายไปสันป่าตอง และเปิ้นหื้อโควต้ามาแถมสองตี้ ตี้ไหนแหม หื้อเลือกดอยหล่อกับจอมตอง แล้วบ่าเดี่ยวนี้ผลประกาศออกเรียบร้อย เจ้า ผมจะได้ย้ายไปบรรจุอยู่ตี้อำเภอจอมตองในบ่าเดี่ยวเนี่ย ดีแล้วลอเจ้า ถ้าย้ายไปจอมตองอะ บุปผาก็จะได้ปิ๊กไปใจ๋บ้านใจ๋จอง ออกจากบ้านมาตั้งแต่แต่งงานกับนายอำเภอเนี่ย ก็ตึงบ่ได้ปิ๊กบ้านเก่าบ้านเดิม แต่ติเฮียนอย่างเดียว บุปผาบ่มีทรัพย์สินเงินทองอะหยัง โอ้ ป้อแม่ก็ต๋าย แต่งงานน่ะ ได้ดีแต๊ ก็ย้อนเป๋นเมียนายอำเภอ คุณบ่ต้องไปว่าละ เรื่องเก่าเรื่องหลัง เรื่องป้อเรื่องแม่ อันนั้นมันเป๋นเรื่องตี้มันผ่านมาละ เฮาปิ๊กไปแก้ไขบ่ได้ คุณมาอยู่กับผม คุณก็ฮู้ นิสัยใจ๋คอผมเนี่ย ผมบ่ใจ้เป๋นคนตี้จะเลือกฮักเลือกจัง คุณจะตุ๊กข์ คุณจะยาก คุณจะกำพร้า คุณจะมีเงินบ่มีเงิน ผมบ่ได้สนใจ๋เรื่องนั้น ตั้งแต่วันแรกแล้วเฮามาอยู่ตวยกั๋นเนี่ย ผมสนใจ๋ในเรื่องตี้คุณเนี่ย มีความซื่อสัตย์ต่อผม ทำหน้าตี้หื้อดีตี้สุด คุณธนัทเจ้า บุปผาก็ทำหน้าตี้หื้อเต๋มตี้ตี้สุด บ่ว่าเป๋นแม่บ้านแล้วก็เป๋นแม่ของลูก บุปผายอมฮับว่าคุณน่ะฮักบุปผา เถิงบุปผารากเหง้าจะมาอย่างใด แต่บุปผาบ่ม่วนใจ๋เรื่องแม่นายบ่ดายเจ้า บ่ม่วนใจ๋ เอ๊ะ แล้วอ้ายขอถามซื่อๆ อะ บุปผาบ่ม่วนใจ๋เรื่องของแม่อ้ายเพราะอะหยัง เปิ้นมีหยังกา ก็คุณก็ฮู้ลอ ว่าแม่ของคุณน่ะ เปิ้นบ่ค่อยชอบค่อยสู้บุปผาเต้าใด บุปผา อ้ายนี่นะ เข้าใจ๋บุปผาขนาด อ้ายก็เข้าใจ๋แม่อ้ายตวย เฮาอู้ต๋ามความเป๋นจริงเนี่ย แม่อ้ายเปิ้นก็จะเริ่มเข้าสู่วัยแก่วัยเฒ่าแล้ว มันก็ธรรมดา เปิ้นว่าอะหยังก็กำบ่าเก่าอะ ลูกญิงกับแม่ผัว เหมือนดุ้นหลัวกับอะหยังก็ ไม้ค้อนนี่กาเจ้า มันเป๋นกำ เปิ้นฮ้องว่าเป๋นกำภาษิตโบราณบ่ดาย อ้ายว่าแม่อ้ายเนี่ยจะใดก็ย่อมเข้าใจ๋เฮา เพราะว่าเฮาเนี่ยอยู่ตวยกั๋นจ๋นมีลูกมีเต้าขนาดนี้ ป๋ายบ่ปอเป๋นลูกแฝดแถมกำเนี่ย ก็น่านะ แต่อ้ายก็บ่เข้าใจ๋นะ เอ๊ะ แฝดป้อจายสองคนแม่ คนนึ่งใส่จื้อว่าทองดี คนนึ่งใส่จื้อว่าทองแดง แต่มาแปลกใจ๋เนี่ย คนเนี่ย คนตี้จื้ออัน ทองดี ทองดีเนี่ย ก็หน้ามันยังมาเป๋นฮอยป๋านหั้นน่ะ บ่าลางเจื๊อตังตั๋วตังจ๋อมตองเปิ้นเป๋นป๋านเนี่ยก้า ก็บ่มีนะเจ้า เอ๊ะ ถ้าจะเป๋นผิวละอ่อนก้าหา เอ๊ะ เอาไปโซ่ยุกโซ่ยา ถ้าอยากหายอยู่ก้า ต้องเอาปูนขาวเข้าตาบ่ดี บ่ได้จะใด หน้าลูกมันผิวมันอ่อนอยู่ เอาปูนขาวเข้าตาลูกหน้าไหม้หมดอะก้า เอ็นดู กว่าละอ่อนเกิดมามันจะมีตำหนิป่ะ บุปผาว่าแหมหน้อยอะ อาจจะมียุกมียา เทคโนโลยี ก๋าน เปิ้นฮ้องว่าอะหยังอะ ก๋านแพทย์อะเจ้า ก๋านแพทย์เนาะ คงจะเจริญ เป๋นหยัง กว่านี้ อ้ายเถิงมีความหวัง เฮาได้ย้ายไปประจ๋ำก๋านอยู่ตี้เจียงใหม่เนี่ย เจ้า มันเป๋นตี้เจริญ บ้านเมืองเปิ้นเจริญ โฮงยุกโฮงยากา ก๋านตังแพทย์ยุกยาเปิ้นอาจจะเอานำเข้าจากต่างประเทศก็ได้ อ้ายว่าก่อนเฮาจะไปเนี่ย ไปหาแม่อ้ายเหียกำ ไปบอกไปกล่าวเปิ้นเหีย เจ้า จะใดบ่าก็คนเฒ่าอยู่ตั๋วคนเดียว เจ้า เนาะ ไปอยู่จ๋อมตอง ดีใจ๋ก่อ ดีใจ๋ก่อเจ้า ตั้งแต่บุปผามาอยู่ตวยคุณอนัทเนี่ย ก็ตึงบ่ได้ปิ๊กบ้านสักกำเตื้อ ครับ อ่ะ ก็ดีละเนาะ เจ้า ปิ๊กไปบ้านเก่าบ้านหลังพ่อง เจ้า ไปอยู่ป๊ะ เอาลูกไปตวย เจ้า เรื่องราวเหตุการณ์กำลังดำเนิน เมื่อปี พ.ศ. 2500 เหตุการณ์กำลังเกิดขึ้น เรื่องราวจะเป็นอย่างไร ขอพี่น้องติดตามรับชมรับฟังครับ ของกิ๋นบ่มักบ่จ้างขับจ่ำ ของกิ๋นบ่ลำบ่จ้างกำป้อน ก่อนกิ๋นลงไปเถิงไส้เถิงต๊อง มันจั่งหนักหน่วงคอนกำลุน เคี้ยวหมากแล้วมันยังจั่งปูน แก๋งป๋าใส่ตูน ลำเปื้อใส่ส้ม เปิ้นว่าเวรกรรมนี่มีตึงบ่ปูน โอละน้อละน้อปี้น้อง คุณนายบานเย็นนี่คือเถิงความหลัง เมื่อเหตุก๋ารณ์เดิมอ่อนก่อนเจ้า ซ้ำว่าผัวฮักเป๋นนายอำเภอคนเก่า จื้อเสียงนั้นเล่า นายอำเภอธานินทร์ ก็เฮาอยู่ตวยกั๋นจ๋นเลือกอยู่เลือกกิ๋น นายอำเภอธานินทร์ อายุเปิ้นสั้น ซ้ำว่าโดนฆ่าต๋ายเมินนานแล้วนั้น โอแลน้อ แลน้อปี้น้อง มาอยู่ต้งเสลี่ยงหนตางกว้างไก๋ คนสุโขทัยจิตใจ๋ยืนมั่น ก็เสียดายผัวฮักอายุมาสั้น ลูกบ่าวเฮานั้นก็เป๋นนายอำเภอ ตังก๋านตังหลวงเปิ้นมีข้อเสนอ ได้เป๋นนายอำเภอเหมือนป้อของเปิ้นนั้น สายเลือดอะหยังคนเจ้นลอ โอแลน้อ แลน้อลูกน้อย ก็คุณนายบำเพ็ญบ่หื้อใจ๋พลาดเผลอ ลูกเป๋นนายอำเภอซ้ำมีลูกมีเต้า จื้อบุปผาเมียเปิ้นนี้เล่า ใจ๋ของเฮาบ่เปิงใจ๋เต้าใด ก็เป๋นคนยากไร้ เป๋นสาวบ้านไก๋ เฮาบ่เปิงใจ๋ สักเล็กใค่ใด เฮาจึงบ่ใค่เอามาเป๋นลูกสะใภ้ โอแลน้อ แลน้อปี้น้อง เฮาบ่ฮู้ว่า เนี่ยหยัง ดวงจะต๋าคนเฮาเนี่ย บ่มีใผตี้จะมาขีดเส้นได้ ข้าเจ้าจื้อว่าคุณนายบานเย็น อดีตแฟนของข้าเจ้าเนี่ยก็เป๋นนายอำเภอคนเก่า เฮานะ เป๋นคนสุโขทัย เป๋นคนต้งเสลี่ยม แต่ผัวข้าเจ้าไปประจ๋ำก๋าน ไปเป๋นนายอำเภออยู่เจียงใหม่ อยู่จอมตอง จ๋นปอเสียจีวิตก็ย้อนโดนเปิ้นฆ่าเปิ้นฟัน แล้วเฮาบ่นึกบ่ฝันสักหน้อยว่าลูกเฮานะ ลูกบ่าวของเฮา ถนัด เฮาเลี้ยงใหญ่ขึ้นมา แล้วก็ไปฮ่ำไปเฮียน บ่าเดี่ยวเนี้ย ซ้ำได้เป๋นนายอำเภอแถม บ่ฮู้ว่าจะเป๋นสายเลือดป้อเปิ้นแฮง เฮาก็ส่งเสริมลูกเฮาตลอด ดีละ แต่มันเสียอย่างเดียว เสียตี้บ่ดั่งใจ๋เฮา คือว่าคนตี้เฮามั่นหมายหื้อลูกเฮาอะ ลูกเฮาบ่เปิงใจ๋ ไปคว้าเอาแม่ญิงตี้ไหนบ่ฮู้ มาเป๋นลูกเป๋นเมีย เป๋นเมียแล้วยังบ่ว่านะ บ่าเดี่ยวนี้จะมีลูกแฝดตวยกั๋น เนี่ย อย่างเฮาเนี่ย กลืนบ่เข้าคายบ่ออก ก็ย้อนแม่ญิงคนเนี่ย เฮาตึงบ่เปิงใจ๋สักหน้อย แล้วมาเทียบเท่าเฮาบอกว่าเป๋นเมียท่านนายอำเภอ แม่ครับ ใส่จื้อว่าคุณนายบุปผา แม่ หยังลูก แดดฮ้อนนี่มาเดือดอะหยังคนเดียวนี่ครับ โอ้ แม่บ่ได้เดือดหยังหรอก ก็คนเฒ่ามันก็แยกกั๋นลูกเหย อู้ไปอะ ได้ยินอะ ยังบ่ฮู้คุณนาย คุณนายอะ อ๋อ อู้หาขี้เก่าขี้หลัง โอ้ย เอาลูกมานั่งนี่ อะหยังล้ำเหลือนะ ยังบ่เอาลูกเอาเต้าดีๆ แน่ มาบ่ได้ก๋างจ้องเออ ละอ่อนฮ้อนเนี่ยก้า พอดีผมก็แวะมาแอ่วหาแม่นะครับ สบายดีเนาะแม่เนาะ สบายดี สบายดี ตั๋วบ่เอานมหื้อมันกิ๋นอิ่มๆ อะ ไห้ขนาดอะ เดี๋ยว อันนี้ซ้าผ้าอ้อมก่ะลูก ซ้านมลูก อากาศมันเรียบร้อย ฮ้อนนะเจ้าคุณถนัด อั้นน่ะก่ะ ตั๋วเป๋นแม่ก็ต้องดูแลก่ะ สองคนก่อนดู ผมว่าสองคนนี่มันก็ดีเนาะแม่เนาะ มันบ่เป๋นก๋านได้หลายเตื้อ มันเตื้อเดียวแล้วมันออกมากำกู้อย่างแต่ โอ้ แม่ผ่อหลานแม่อะ ป้อจายตึงสองเนี่ย ถ้าใหญ่มานี่ โอ้ เอามันเป๋นทหารเนี่ยคน ตำรวจเนี่ยคนเนาะ ต๋ามใจ๋ก็ มาตังหน้านี่แม่ก็บ่ฮู้ แม่ขออุ้มสักคนละ ขออุ้มหลานแม่หน่อยละ คุณเอาลูกหื้อแม่อุ้ม เนี่ยหยัง อันนี้มันย่ามันเหรอ ย่ามันจะแตะต้อง ย่ามันจะอุ้มตึงบ่ได้เลยกา คุณนายบุปผา ฮะ ฮักอย่างย่ำเหลือย่ำลืนวะเหีย อันนี้ย่านะ แม่ใจ๋เย็นๆ นะครับ คือลูกผมมันก่ำลังกิ๋นนมอิ่ม เออ มันงอแงหั้นหน้อย ติดอยู่หั้นน่ะกะ เอาเข้าแม่บ่ได้เยียะก๋านสักอย่างกะ เอาละอ่อนนะ หอบอยู่อกอยู่หั้นน่ะ ได้กิ๋นแม่ ได้กิ๋นป้อแล้ว เออ บ่ได้เยียะก๋านแล้วเน่อ กั๋น แม่จะอุ้มก็อุ้มนะครับ แม่จะอุ้มคนใด หื้อเขาอุ้มหน่อย หื้อเขาอุ้มหน่อย หื้อเขาอุ้มหน่อยเน่อ โอ้ย หลับดีแต๊ๆ หลานย่า โอ้ ไปไห้ก่ะ ไปไห้ ไปไห้ ย่าอุ้มละ อย่าเกยมือก่อเจ้า แม่นาย มันเหี่ยวใส่ผ้าอ้อมเนี่ย ก็มันงอแงหมดตะกี้ละ อะหยังมันจะบ่เกย ย่าตึงจะอุ้ม พอละ ดู ไอ้นั่นนี่ หลับดี ไอ้หน้าป๋านนั่นน่ะ ไอ้หน้าป๋านนั่นหยังบ่หลับดี แม่ จะไปฮ้องลูกผมอย่างอั้นกะครับ ฮะ จื้อเปิ้นก็มีเหรอ ก็หน้ามันป๋านแต๊ ถึงแม่ว่า เล็กตะชอย ก็มันป๋าน มันมกมันน้อยบ่ได้ไง มันก็จะหายกะครับ มันเป๋นตำหนิละอ่อน มัน เกิดมาบ่เหมือนเปิ้น บ่เหมือนต้านเหีย ป๋านหน้อยเดียวก็ยังแควนกะ ป๋านบ่เต๋มหน้า ก็ผมก็บ่ใจ้จะหื้อมันมีแล้วแม่ ผมจะไปฮู้อย่างใด ลูกแฝดออกมา ก็ตึงเข้าใจ๋ว่าหน้ามันเหมือนกั๋น ลูกแฝด ลูกแฝดอะ มันเป๋นตำหนิละอ่อน ใหญ่มาก็เดี๋ยวเนื้อหนังมันขยาย มันก็จะหายไปครับแม่ คุณธนา เฮาอู้เรื่องของคุณก็ได้แล้วเจ้า ก็เดี๋ยวบัวผาว่าลูกถ้าจะใค่หลับละ เออ พอดีผมจะเข้าเรื่องเลยนะแม่ หยัง เออ พอดีผมจะมาบอกครับว่าต๋อนเนี้ยผมอะ ได้ย้ายไปประจ๋ำก๋าน ได้เป๋นนายอำเภอ ผมจะได้ไปบรรจุตี้อำเภอจอมตอง จังหวัดเจียงใหม่นะแม่ ผมจะได้ออกจากทุ่งเสลี่ยมนี่ละครับ กำเดียวก่อนลูก ลูกจะได้ไปอยู่ไหนก่อ ไปอยู่อำเภอจอมตองอะแม่ โอ้ อะหยังแม่ ตี้อื่นมีปะเลอะลูกยังบ่ไป โอ้ ไปอะหยังจอมตองเจียงใหม่ลูกฮู้ก่อ ก็จอมตอง ป้อของลูกน่ะ ก็ไปโดนฆ่าตี้หั้น ลูกจะไปอะหยังหั้นแหม แม่บ่หื้อไปลูก ขอไปลงตี้อื่น แม่ คือก๋านตี้เฮาจะได้ไปบรรจุเนี่ย บ่ใจ้ว่าลูกจะไปเลือกได้นะครับ ว่าไปตี้หั้นตี้นี่ มันแล้วแต่ว่าเฮาไปสอบแหมกำ สอบสายของนายอำเภอเนี่ย แล้วก็แต่ละอำเภอเนี่ย เปิ้นก็แข่งกั๋นนัก ก็ลูกได้ไปบรรจุตี้อำเภอจอมตองก็ดีแล้วลอครับ บ้านนั้นเมืองนั้นเปิ้นเจริญน่ะแม่ แล้วก็แม่บอกว่าป้อไปเสียตี้อำเภอจอมตองก็ซ้ำดีก้า ผมก็จะได้ไปฮู้ไปหันว่าตี้ป้อเกยอยู่เกยทำงานแต่ก่อนเนี่ย ค่ะ อุ้มลูก เป๋นแบบใด เปิ้นอยู่อย่างใด ประชาชนตี้ป้อเกยไปดูแลใจ๋ใส่เนี่ย เปิ้นมีอะหยังคืบหน้าเจริญก้าวหน้า ผมก็ภูมิใจ๋ก้าแม่ ถนัด ป้อของลูกอะ ไปเสียจีวิตตี้จอมตอง เฮาเนี่ยเป๋นคนต้งเสลี่ยม เฮาเป๋นคนสุโขทัย บ่าไฮ้บ่าดีเนี่ย ก๋านสื่อสารมันยาก จะเดินทางไปแต่ละครั้งแต่ละเตื้อเนี่ย ลูกกึ๊ดหื้อดีๆ แม่บ่อยากหื้อลูกไป แม่ แม่กั๋วประวัติศาสตร์ซ้ำรอยนะลูก จอมตองหั้นน่ะ บ้านป่าเมืองเถื่อน ลูกฮู้ก่อ ขนาดนั้นเลยก้าแม่ ก็ขนาดป้อน่ะ ไปโดนฆ่าตี้หั้นน่ะ ป้อเป๋นเถิงนายอำเภอ คดียังบ่คืบหน้าสักอย่าง ผมว่ามันคนละยุคคนละสมัยแล้วแม่ จะใดผมก็จะไปจอมตอง ผมจะเอาลูกเอาเมียผมไปตวย เพราะว่าจอมตองเนี่ย อย่างน้อยเนี่ย ก็เป๋นสถานตี้เก่าตี้ป้อเกยไปบรรจุอยู่ ถึงแม้ป้อจะไปต๋าย ป้อก็ต๋ายในหน้าตี้ ผมก็ต้องภูมิใจ๋ และแถมอย่างตี้ผมจะไปจอมตองเนี่ย เพราะว่าเมียของผมเนี่ย บุปผาเนี่ยเป๋นคนจอมตองแล้วแม่ อ๋อ ตี้ส่งเสริมยุยงหื้อผัวตะเก่านะ ไปเป๋น มีต๋ำแหน่งหน้าตี้อยู่อำเภอจอมตอง อยากหื้อกลับบ้านเนาะ เรื่องก๋านโยกย้ายเนี่ย บุปผาบ่มีส่วนเกี่ยวข้องเจ้า เพราะว่านายอำเภออะ เปิ้นเป๋นคนจัดก๋านเองทั้งหมด เปิ้นก็เขียนลงไปเป๋นสามสี่ตี้ แล้วตี้เปิ้นได้จริงๆ อะ ก็คือเขตอำเภอจอมตอง แม่นายจะมาโต้ษบุปผาบ่ถูกนะเจ้า ต๋ามใจ๋ ในเมื่อลูกตั้งใจ๋ไว้แล้ว ถ้าลูกจะไปจ๋นได้จ๋นเป๋น แล้วลูกจะเดินทางเมื่อใด จะไปเมื่อใดลูก ก็ถ้าผมได้บอกได้กล่าวแม่แล้ว ผมก็จะเดินทางวันนี้เลยอะครับ ฮะ ถ้าตันวันนี้ก็จะไปวันนี้ ถ้าตันวันพูก ก็จะไปวันพูกเลย เพราะว่าผมจะไปตางรถไฟแม่ ถนัด ลูกจะไปด่วนนี้อี้เลยกา แม่ แม่ต้องเข้าใจ๋นะครับ ก๋านตี้เฮาจะไปทำเกี่ยวกับธุรกรรมของราชก๋านเนี่ย มันบ่สามารถรีรอได้นะแม่ เพราะว่าผมเนี่ยเป๋นคนของหลวง เปิ้นเลือกหื้อเฮาแล้ว ถ้าผมบ่ทำ เต้ากับว่าผมเนี่ย ป๋นคนตี้อ่อนศักยภาพ มันจะเสียไปเถิงป้อเถิงแม่นะแม่ อ้าว แม่ต๋ามใจ๋ลูก จะใดแม่ลันลูกตึงบ่ได้ ในเมื่อลูกจะไปจ๋นได้จ๋นเป๋น แม่ขออย่างนึ่งได้ก่อลูก แม่ขออย่างนึ่ง ในเมื่อลูกกับเมียของลูกจะไปอยู่ก๋วงอยู่ไก๋ แม่ก็จะต้องอยู่ตั๋วคนเดียว แม่ขอหลานไว้คนนึ่ง แม่ขอลูกของลูกเนี่ย เพราะว่าเป๋นลูกแฝด แม่ขอได้เลี้ยงหลาน เถิงบ่ได้หันหน้าลูก ลูกไปอยู่ไก๋ แม่ก็จะได้หันหน้าหลาน เป๋นตั๋วแทนของลูก แม่ เรื่องลูกเนี่ย สำหรับผมนะครับ ผมบ่ได้ขัดข้องอะหยัง แต่ว่ามันเป๋นเรื่องของความผูกพันของคนเป๋นแม่กับลูก แม่ถามบุปผาคนเดียวเต๊อะครับ ผมบ่กล้าตัดสินใจ๋ครับ บุปผา บ่าเดี่ยวเนี่ย ตั๋วก็ได้ยินแล้วแม่นก่อ ตี้แม่อู้ไปตะกี้ แม่ขอทองแดง หื้อแม่ได้เลี้ยง บุปผาเกรงว่า ถ้าบุปผาหื้อแม่นายเลี้ยงอะ ทองแดงจะบ่ได้กิ๋นนมบุปผานะเจ้า บุปผากลัวภาวะภูมิคุ้มกันลูกบ่ค่อยแข็งแรงอะเจ้า มันไปเป๋นหยัง บ่าเดี่ยวนี้นมชงนมหยังมีปะเลอะปะเต๋อลูก บ่ต้องกั๋ว แม่ขอคนเดียวเต๊อะ กึ๊ดเหียว่าเอ็นดูคนเฒ่าคนนี้ ถ้าลูกเขาไปอยู่ก๋วงอยู่ไก๋อยู่เถิงเจียงใหม่ ก็แม่อยู่คนเดียว แม่จะอยู่จาใดลูก บุปผา บุปผาฟังอ้ายนะ อ้ายเนี่ยเข้าใจ๋ เข้าใจ๋ว่าบุปผาเนี่ยเกิดลูก ลูกเขาซ้ำเป๋นลูกแฝด ความผูกพัน ลูกซ้ำได้กิ๋นนมแม่ มันย่อมมีอยู่แล้ว แต่บุปผาจะไปลืมเน่อ ว่าลูกแฝดสองคนเขาเนี่ย อย่างน้อยก็เป๋นสายเลือดของย่า เป๋นสายเลือดของแม่ของป้ออ้าย ไอ้ว่าเอาหื้อเปิ้นไว้สักคนก็ดีอยู่ก้า บ่ากองใหญ่มาก็ก้อยเอาไปตวยหากั๋นอยู่เจียงใหม่เปื้อเอี้ย มันไก๋กั๋นนะเจ้าคุณนัท คุณบ่กึ๊ดกา ว่าถ้าเกิดว่าลูกบ่ได้อยู่กับเฮาเนี่ย เฮาจะไปมามันก็ลำบาก หน้าตี้ก๋านงานของคุณ มันจะไปเป๋นหยัง แม่ก็บ่ใจ้คนอื่นคนไก๋แล้วบุปผา ถ้าตั๋วบ่หื้ออย่างอี้อะ เต้ากับว่า ตั๋วน่ะจงเกลียดจงชังแม่ อันนั้นมันก็หลานแม่ สายเลือดของแม่ แม่รับรองว่าแม่จะเลี้ยงหื้อดี ลูกบ่ต้องกั๋ว แม่ขอหลานไว้คนนึ่ง แม่ขอไว้คนนึ่งลูก เนี่ย บุปผา ผมว่าก็ดีลอ เอาหลานไว้กับย่าอย่างคนเนี่ย ก็เปื้อตี้ว่า คุณก็จะต้องบ่ต้องมาเหนื่อยสองเต้าสามเต้า ก็เต้ากับภาระของเฮาจะลดลงเป๋นเกิ่งปู้นนะบุปผา เนาะ เอาหื้อแม่อ้ายไว้เหียคน เอ็นดูเปิ้น เปิ้นอยู่ตั๋วคนเดียวอะ ถ้าเป๋นความหันชอบของคุณ บุปผาก็บ่ขัดเจ้า ไหนๆ ก็เป๋นย่าหลานกั๋น แต่แม่นาย แม่ของคุณน่ะ เปิ้นจะฮับทองดีหรือทองแดงเจ้า ก็เรื่องนั้นก็ต้องเอาแม่ตัดสินใจ๋ว่าครับ หื้อแม่เอา แม่จะเอาไอ้ทองแดงนี่ละ ไอ้ทองดีนี่บ่เอา ไอ้หน้าป๋านั่นน่ะ แม่ขี้จ๊ะ มานี่ มานี่ แม่จะไปว่าขี้จ๊ะลูกกาครับ จะใดก็เป๋นลูกผมนะครับ จะใดก็เป๋นเลือดเนื้อเจื๊อไขของแม่ เออ หื้อแม่มันเลี้ยงเต๊อะ แม่อย่าเอาคนนี้ละ อย่างใดบ่าเดี่ยวเนี่ยจะหื้อว่าบ่หื้อ เอาหื้อไปเต๊อะคุณ ทองแดงหลานย่าเลี้ยง เป๋นหยังเนาะ คุณขออุ้มลูกกำ แม่นายเจ้า บุปผา บุปผาบ่หื้อแล้วเน่อ แม่นาย บุปผาว่า ทองแดงก็ยังน้อยอยู่ บุปผาบ่หื้อแล้วเจ้า บุปผาจะเอาลูกไปตวย อย่างใดเนี่ย ไหนๆ บุปผาก็จะได้เลี้ยงลูกกับนายอำเภอ แม่นายอยู่คนเดียว ถ้าแม่นายง่อม แม่นายก็หากู้มาอยู่ตวยนะเจ้า บุปผา เขาอู้เถิงขนาดนี้บ่เข้าใจ๋เลยกา ในเมื่อความตั้งใจ๋ของแม่ บอกว่าแม่จะเอาหลานมาเลี้ยง ตั๋วบ่หื้อ ตั๋วกึ๊ดกา ว่าแม่จะคืนหื้อ แม่นาย แม่ระวังลูกผม แม่ ก็เลยลูกบุปผา หาบ่มีปากเสียงอะหยังตี้จะปกป้องลูกได้เลยก้าคุณนะ คุณก็เป๋นป้อ บุปผา ผมขอโต้ษ ผมบ่ได้ต้องก๋านหื้อเหตุก๋ารณ์มันเป๋นอย่างอี้ คุณก็ฮู้อยู่ว่าแม่ผมเนี่ย แกเป๋นคนตี้บ่ฟังใผ อยากได้หยังก็ต้องได้ บุปผาเข้าใจ๋ว่าแม่คุณฮักหลาน แต่แม่คุณอะฮักหลานบ่เต้ากั๋น อีหยังถึงต้องมาจงเกลียดจงชังทองดีตวยอะ ลูกบุปผาทำผิดอะหยัง แค่เกิดมามีฮอยตำหนิตวยอี้อะ แม่คุณจังบุปผา บุปผาบ่เกยโขดแม่แม้แต่น้อยเดียว ทีนี้แม่คุณน่ะ กลับมาจังลูกบุปผา โดยตี้ลูกบุปผาบ่ได้ฮู้เรื่องและบ่มีความผิดอะหยังเลยสักอย่าง คุณบ่ต้องโต้ษตั๋วเก่า ถ้าคุณจะโต้ษผมก็โต้ษผมนี่ เพราะผมเป๋นป้อตี้บ่ได้เรื่อง ขนาดลูกแม่เอาไป คุณยังได้แค่ผ้าอ้อมมาเหียเกิ่งผืน ผมว่า คุณต้องทำใจ๋ แล้วคุณก็ต้องปลงวางเรื่องนี้นะ เพราะว่าไหนๆ เนี่ย เฮาจะย้ายไปอยู่ตวยกั๋นตี้จอมตองเจียงใหม่ บุปผาทำใจ๋ ถามว่าบุปผาทำใจ๋ได้ มันได้ แต่มันจะกี่วันกี่เดือนกี่ปี๋อะ ลูกเกิดออกมาพร้อมกั๋นนะ แล้วจะได้ต้องมาแยกกั๋นอยู่ตวย บ่เป๋นหยังดอก ไอ้ว่าลูกเฮาเนี่ย ถ้าว่าใหญ่ขึ้นมาสักวันเนี่ย คนเป๋นย่าก็ต้องปาไปแอ่วหาเฮาอยู่แล้ว หรือบ่อั้นเฮาว่างจากก๋านจากงานเจียงใหม่เนี่ย เฮาก็ปิ๊กมาทุ่งเสลี่ยมก็ได้ลอ บุปผาผ่อหาวันนั้นตึงบ่หันเจ้า ขนาด เปิ้นว่าของตี้มันมีตังหน้าเนี่ย บ่ใจ้ว่ามันบ่มีนะบุปผา ของตี้เฮาบ่ได้หันเนี่ย มันเป๋นเรื่องของอนาคต หื้อบุปผาเจื้ออ้ายเน่อ บุปผา บุปผาเหลือก้าเศษผ้าอ้อมเนี่ย ตี้จะต้องได้ดูตังหน้า กึ๊ดหาลูกบ่ได้ บุปผาก็จะแค่ได้ดูแค่ผ้าอ้อมตั๋วเอี้ยก้า อดเอา ไอ้ว่าสักวันนึ่งเนี่ย เฮาต้องจะได้ปะลูกเฮาอยู่ ปะ ไอ้ว่าเฮาจะย้ายไปอยู่เจียงใหม่เนี่ย ถ้าบุปผาไห้ไปอย่างเงี้ย ไอ้ก็บ่ม่วน มันเหมือนจะเป๋นลางร้าย เฮาไปเริ่มต้นใหม่ตี้เจียงใหม่ดีกว่า อย่างน้อยก็ปิ๊กไปบ้านเกิดเมืองนอนของบุปผาบ่ใจ้กา วันนี้จะต้อนรับก็นายอำเภอ เฮาจะได้เจอกั๋นนานแล้ว แป๋งใจ๋เย็นๆ นะ แป๋งใจ๋ผ่องแผ้ว ไหนๆ ปะกั๋นแล้ว จะเล่าใค่จ๋า จะได้อู้กั๋นหลายสิ่งหลายอย่าง นายอำเภอเปิ้นจะได้มาเนาะ ก็เจ้าว่าแม่กำมา กำมันนั้นจะไปต้อนรับเหียก่อน แม่นละพ่อกำนัน ต้อนรับไปต๋ามหน้าตี้เหมือนกั๋นนะ ตี้จริงเฮาก็ยังเสี้ยงอย่างเสี้ยงหั้น มาอยู่ตี้อำเภอเฮานั้น จ้วยกั๋นต่อต้านนะเน่อตั๋วไอ้หลอด แต่นะ ไหนๆ มันนะก็ได้มา บ่หื้อเสียเวลา จะเจรจากั๋นก่อน นายอำเภอคนใหม่ ต้านจะมาก้อยอู้ก้อยจ๋า ว่าจะต้องอ่อนน้อม เขาก็เสแสร้งไปอั้นน่ะกะ แม่นละ นายเฮานี่เฒ่า ฮ้อนอย่างไฟนี่ อย่างได้ยกมือไหว้เหียก่อน จะต้องเอาอ่อนน้อมเอาเป๋นตี้ปรึกษา นายอำเภอเข้าหน้ามาใหม่ เปิ้นก็ใจ๊ปัญญา นา ท่านนา ชีวิตเฮากาผ่านมาตลอด เออ แม่น อ่อนน้อมเฮาจะต้องถ่อมตั๋ว บ่หื้อหมองมัวตึงด้านในด้านนอก นายอำเภอจะมาฮับผิดชอบ เปิ้นว่าเขตเฮาอันนี้เน่อ นอนไว้อู้จาก็หื้อปลอดภัย มีหยังอันใดอ่อนน้อมไว้ก่อน นายอำเภอเขามาอยู่เหมือนกั๋นนะ เป๋นกำนันต้องขัดขวางมันนั้น กั๋นมานะอวดรวดจะจ้วยกั๋นนะต่อต้านนะ บัดเดี๋ยวนี้นั้นอย่าไปละงะหื้อหมองมา อย่าอู้กับบุตรแล้วเถียก่อนนะ บัดเดี๋ยวน้องก็นะนอนกองนะ กะเจ้าว่าแม่เน่อ เมื่อใดนายอำเภอมันจะมาเถิงสักเตื้อ ธุรกิจมืดของกำนันเนี่ย อู้ เป๋นเงินหลายล้านเลย น่ะเป๋นกำนันสิงห์ไพรบ่ได้ดูแควนนะ อย่าบอกลูกแฟนๆ แก่เฒ่า นายอำเภอนี้เล่า จะได้มาอยู่คนใหม่ แถมกำเฮาเป๋นสีเทาเหมือนกั๋น ต้องจัดก๋านหื้อมันนะยิ่งใหญ่ เรื่องนี้มันเป๋นความจริงอะ กำนันสิงห์จริงใหญ่ล้ำ ไอ้อย่าขวางเฮา ผ่านไปเลย จัดก๋านเลย บ่ว่าเรื่องก๋านพนัน เงินกู้ก็ออกจัดหลาย กำนันสิงห์ไปมากู้ยัง ใผเจอกำนันอันตราย นายท่านนายสมุนหัวร้าย อันนี้ก็ตึงดีพ่อง จะขอเคียงข้างป้อกำนัน เวลาแข็ง เวลาอู้อ่อน จับบางเตื้อจ๋ำเป๋นได้อ่อนน้อม แต่ว่าใจ๋ตังในเฮาชัวร์ เออ แม่น แถมขอเป๋นลูกน้องเข้าข้างกำนัน ต๋ายเมื่อได้ก๋านผมก็ฮับเน่อ อี้ก้ารอดมาอยู่ตวยป้อต้องทำอย่างนี้ เฮาจะได้อยู่ตวยกั๋นไปเมิน ครับ ป้อกำนัน เรื่องเงินบ่ต้องกั๋ว ถ้าขาดบอกป้อมาเลยเน่อ ครับ โอ้ ผมขออยู่เคียงข้างป้อกำนัน ขอเป๋นคนดี ฮับใจ๊ป้อกำนัน เออ ถึงว่าจะต๋ายแตนป้อกำนัน ผมก็ยอมครับ โอ้โห เนี่ย ถูกใจ๋ป้อขนาด เออ ครับ แล้ววันนี้ สั่งมาเลย เออ ป้อจะสั่งหื้อ วันนี้นี่นะ ครับ เฮาจะได้ต้อนรับนายอำเภอคนใหม่ จื้อนายอำเภอคนใหม่นี่จื้อธนัท อ๋อ เออ ต๋ามในใบว่านะ ป้อกำนันก็บ่หันกำเตื้อ วันเนี้ยจะได้หัน จื้อเสียง ฮ้ายบ่ดีเปิ้นบ่ส่งมาหรอก เออ ฮ่อ อย่างใดน่ะ ป้อกำนันเนาะ เออ โอ้ ถิ่นนี้ ป้อควบคุมหมดอะ วิ่งนี้นะ แม่นละ เออ ใผหันใผก็ฮู้จัก เออ เออ มีใผอยู่ตังในบ้างครับ อ๋อ มีก่ะ มีก่ะ คุณรอดกวยใผมา มาแล้ว เออ เอามาละกันนะ คุณ ถ้าจะแม่นเนาะ มาแล้วครับ ป้อกำนัน เออ เดี๋ยวป้อไปพ้อกั๋นเน่อ โอ้ อันนี้ท่านนายอำเภอครับ ครับ ผมขออนุญาตแนะนำตัวนะครับ ผมนายอำเภอ จื้อว่า ธนัท ผมย้ายมาจากทุ่งเสลี่ยมสุโขทัย ก่ำลังเข้ามาประจ๋ำก๋านตี้อำเภอจอมตองนี่ วันนี้เป๋นวันแรกครับ โอ้ ขอสวัสดีท่านนายอำเภอเน่อ ครับ แล้วก็อันนี้ โอ้ วันนี้โจคดี เป๋นภริยาผมนะครับ ภรรยา จื้อว่าคุณนายบุปผา อ๋อ ครับ สวัสดีท่านนายคุณนายด้วยครับ พอดีมีลูกน้อยติดมาตวยครับ โอ้ พอดีผมก็เป๋นกำนันสิงห์นะครับ โอ้ อันนี้ก็คือลูกน้อง ครับ จื้อบุญรอด อ๋อ อันนี้ไอ้บุญรอดเนาะ ครับ บุญรอด มาทำ อยู่ตวยป้อกำนันสิงห์เนี่ยเนาะ เออ อยู่ตวยกั๋นเนี่ยก่ะ เออ ครับ ก็เหมือนคนฮับใจ๊นะครับ ลูกน้องอยู่ตวยกั๋น พอดีผมก็ได้ยินข่าวมาเหมือนกั๋นว่า ป้อกำนันเฮานี่ก้าในต๋ำบลนี่ อู้เถิงว่าระดับต๋ำบล อำเภอนี่ก็มีคนนับหน้าถือต๋าป้อกำนันขนาดเนาะ ท่านนายอำเภอจะไปยกย่องอันนี้ล้ำเหลือ ก็ต๋ามนั้นนะครับ ครับ คือ ต๋ามนั้น บ่ใจ้หยัง พอดีผมเนี่ย ลุกจากทุ่งเสลี่ยมสุโขทัยมาเนี่ย ผมก็บ่ฮู้หัวนอนป๋ายตี๋นว่าจะได้เป๋นจะได้ ผมก็จะต้องมาฝากเนื้อฝากตั๋วกับป้อกำนันก่อน อย่างน้อยป้อกำนันก็เป๋นคนตี้มีหน้ามีต๋า เป๋นคนตี้จาวบ้านจาวเมืองของเฮาเนี่ยเคารพเชิดชู จะได้ผมก็ฝากเนื้อฝากตั๋วกับป้อกำนันตวยเน่อ บ่เป๋นหยังครับ ถ้ามีหยังก็บอกป้อกำนัน ท่านนายอำเภอครับ ครับ กึ๊ดใจ๋จะใดมาอยู่อันตี้นี่ครับ อ๋อ อันเรื่องกึ๊ดใจ๋นี่ผมก็กึ๊ดใจ๋ไว้เมินแล้วนะครับ เพราะว่า ป้อของผมเนี่ยก็เป๋นอดีตของนายอำเภอเหมือนกั๋น ป้อผมเนี่ยก็เกยมาประจ๋ำก๋านอยู่ตี้อำเภอจ๋อมตอง แล้วก็มาเสียจีวิต โดนยิงตี้นี่ พอดีผมก็ได้ย้ายมาจากทุ่งเสลี่ยม ก็มาประจ๋ำก๋านครั้งนี้ ผมก็กึ๊ดว่า ผมเนี่ย นายอำเภอถนัดเนี่ย ผมจะมาปราบปรามผู้ตี้มีอิทธิพล ไอ้พวกตี้ทำธุรกิจสีเทาสีดำ ไอ้หมู่ตี้มันเนี่ยผิดกฎหมายเนี่ย ผมจะมาปราบหื้อมันราบคาบครับป้อกำนัน เนี่ย แล้วป้อก็ขอเตือนต้านนายอำเภอตวยนะครับ เพราะว่าโล่งนี้นี่นะ ผู้มีอิทธิพลมันนัก กำนันคนเก่าก็ต๋ายตี้เนี่ยครับ ระวังตั๋วหื้อดีนะครับ โอ้ ป้อกำนันเตือนนะครับ ผมก็กึ๊ดว่า ถ้าเฮาทำดีเนี่ยครับป้อกำนัน สิ่งศักดิ์สิทธิ์เนี่ย พระคุ้มครองอยู่แล้ว แล้วก็แถมอย่างนี่นะ ถ้าป้อกำนันฮู้ว่าใผตี้มันทำบ่ดี ตี้มันเป๋นคนชั่ว ตี้มันทำผิดกฎหมาย ป้อกำนันบ่ต้องไปไว้หน้า มีอะหยังเอิ้นหื้อผมได้ ผมจะจัดก๋านหื้อราบคาบ อำเภอจ๋อมตองนี่ผมจะมาฟื้นแหมใหม่ หมู่ตี้มีอิทธิพลล้างหื้อมันราบคาบ เพราะว่าเฮาจะหื้อเขาเนี่ยมาอยู่เหนือกฎหมายบ่ได้ครับป้อกำนัน เออ อย่างอี้ก็เอา เนาะ นายอำเภอว่าเนาะ ถ้ามีอย่างป้อกำนันตึงจะจ้วย แต่ว่าป้อจะเตือนไว้ว่าโล่งนี้มันบ่เหมือนโล่งอื่น มันโหดเหี้ยม โล่งนี้นะ อู้ซื่อๆ มันเป๋นสีเทา โล่งนี้นะ หื้อระวังตั๋วหื้อดี แก้ยาก ป้อกำนันเป๋นกำนันมาเมินแล้วครับ โอ้โห ครับ จะได้ก็บ่เป๋นหยังป้อกำนัน เปิ้นถือว่าคนเดียวเนี่ยมันอาจจะบ่ไหว ผมมาจ้วย ป้อกำนันก็มาจ้วย เฮาจ้วยกั๋นหนุน เฮาก็จ้วยกั๋นปราบปรามไปกำเล็กกำน้อย สักวันนึ่ง ไอ้หมู่นี้มันจะบ่มีแผ่นดินหื้อย่ำด้วยซ้ำ เนาะ จะได้ผมก็ขอฝากป้อกำนันไว้ตวย เออ ได้ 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 พอดี ได้ เดี๋ยวจะขอลวดไปตี้ห้องพักก่อน ครับ พอดีเอาลูกน้อยมาตวยแล้วก็ถ้าจะหิวนมละ ครับ จะได้ก็ฝากอันไอ้บุญรอดไว้ตวยเน่อ ครับ ครับ ถ้ามีอะหยังตี้มัน เปิ้นฮ้องว่า มีลางสังหรณ์ใจ๋อะหยังบ้านเฮา ถ้ามันยังเกิดเหตุก๋ารณ์บ่ดีนี่ แจ้งผมได้ 24 ชั่วโมง โอเคครับ ครับ ครับ จะได้ขอตั๋วก่อนเน่อ ครับ ต๋ามสบายเน่อ ต้านอำเภอ ผู้นาย ต๋ามสบายเน่อครับ แต่อย่างผมว่านั้นเน่อ หื้อระวังตั๋วพ่องเน่อ ครับ ฮู้จักไอ้บุญรอดน้อยไปกะ เสือกมาขู่ จะอยู่ได้กี่วันล่ะ บุญรอด นะ คนเนี้ย นายอำเภอคนเนี้ย จัดก๋านไปเลย เออ เนี่ย เขี้ยนหนามของป้อกำนัน ได้ยินกำอู้มาแล้วมันแสบ เออ บ่ต้องว่าใผอะ นายอำเภอคนนี้แหละ เด็ดหัวมันไปเลย ไป ก็นี่ก็จากดอยสังมาปะใส่นานนี้ จากอาจ๋ารย์มาปะใส่ตี้ตุ้ง ปัดปะนี้จะเปสมาปะใส่อู่นี้ จากสับหมู่ก็สมาปะใส่โผง จะบอก เตะต๊อกนี่จากน้ำมันนะก็จะสมาปะใส่โกมานี่แกงนะปักกะละนะปะนะใส่ในกัง ปัดปะนี้จากน้อยสมาปะใส่นั้น นี่จากอาจ๋ารย์สมาปะใส่ตู้เจ้า นี่จากเบียร์สมาปะใส่เหล้า คนไหนบ่ใค่เย้าก็หื้อดีมาบวชแก่เล็กน้อยเล็กน้อย แกงหอยอ้อยผัก ก็ลืมว่าอะหยังหื้อแม่ญิงกะลามาก่อน ตกตงตง ตกตงตกตง ตุ๊เจ้าตกหง เอาผ้าสบงเนี่ยฟุ้ง มันว่ากั๋นแลงโง่ แลงกั๋นใจ๋ขึ้น นอนเมื่อคืนมันบ่สั่งแม่แน่ แน่จะต๋ายอยู่แล้ว น้องแก้วใหญ่ไม่เห็นใจ๋บ้าง หากมาได้ก็ต๋าน้องนางก็บ่ได้กิ๋นเป็ดย่าง ไฟแดงต้อย แล้วก็ต้อย แล้วก็ต้อย แล้ว ห่มผ้าใค่สิว่าหนาวไทย ผิงไฟมาแนวตางปู๊นจุน ไอ้นะข้าแนวตางปู๊น แนวตางลุ่ม ตี้ลูกลุ่มมีสองหน่วย สองนั้น อันนี้มันเป๋นลูกใผกั๋น ผ่อแน่มันบ่เหมือนเปิ้น อย่างอันนี้ก็ได้เด้อ เอ้ย น้องเฮาเป๋นป้อจาย เอาละอ่อนมาหื้อเฮาเลี้ยง ลูกใผก็บ่ฮู้ แป๋งก็บ่ได้แป๋ง เออ บ่แน่เป๋นดีฮอดดีจังเว้ย เออ อย่าเย็น อย่าเย็น จื้อบานเย็น อย่าห่านี่นะ ลูกใผลูกเบ่า ถ้าเป๋นลูกเฮานะผมว่านั่นน่ะ อ๋อ อย่าเลี้ยงเต็มตี้กะ อันนี้ลูกใผลูกเบ่าเว้ยเนี่ย ลูกเหี้ยลูกหายในหมู่ ไอ้แจ้ ว้า บ่ใจ้แจ้บ้านเปียงเนาะ มา ไอ้แจ้ ฮะ มึงหลานแม่ย่านะ ไห้อะหยัง อ๋อ ฮะ ตะกี้ได้ยินมึงว่าใผ ย่าเย็น บ่ว่า ย่าเย็น หยัง ฮะ อ๋อ ว่าคุณนายมันใจ๋เย็น ต้องฮ้องว่าแม่นาย อ๋อ แม่นายเหรอ บ่าเดี่ยวนี้อีแม่จะมาสั่งก๋าน โอ้ สั่งหยังแหมอะ หื้อมึงน่ะดูแลหลานของอีแม่หื้อดีๆ เพราะว่าแม่นายน่ะจะไปเจียงใหม่ โอ้ แม่นาย มันบ่ถูกกับเฮาเป๋นป้อจาย อย่าเมื่อเลี้ยงละอ่อนน่ะ เออ อย่างใดก็จ้าง ก็เวลามันไห้นะ อย่านมตี้ไหนหื้อมันกิ๋น นมชงก็มี อ้าว ในเมื่อแม่นายน่ะจ้างมึงมาอยู่ โอ้ มาเป๋นลูกจ้างบ้านนี่ มึงต้องดูแลหลานของแม่นาย แม่นายเนี่ยจะไป ผ่อว่าลูกบ่าวของแม่นายตี้ไปอยู่จ๋อมตองเจียงใหม่น่ะ เป๋นต๋ายฮ้ายดีอย่างใดบ่ฮู้ บอกว่าไปแค่วันนึ่ง ถ้าไปเถิงปุ๊บๆ ต้องมีจดหมายมาหาแม่นาย อันนี้บ่ส่งข่าวส่งคราวหยังมาสักอย่าง ก็มัน ไปได้ 2-3 วันแล้ว บ่มีข่าวคราวหยังหื้อแม่นาย แม่นายอยู่บ่ได้ ก็มันไก๋ลูก อันนึ่งทุ่งเสลี่ยม อันนึ่งเจียงใหม่ อะ เออ แม่นายจะไปผ่อด้วยต๋า โอ้ เพราะว่าแม่นายเกยไปแล้ว สมัยเมื่อผัวของแม่นายเปิ้นไปประจ๋ำก๋านอยู่หั้น อ๋อ มึงบ่ต้องมาซักไซ้ไล่เลียง จะไปกี่วันก็ไปเนี่ย 2 วันบ่ได้ 2 วันหื้อมันไห้ละ มึงต้องดูแล ห้ามเอาไปออกแดดออกดาวตี้ไหน ห้ามหื้อหลานของแม่นายน่ะ ไปเป๋นไข้เป๋นเมื่อย ห้ามมีขี้มูกย้อย โอ้ มึงต้องดูแลหลานของแม่นายหื้อดีๆ แม่นายไป 2 วันบ่ได้ แป๋งก็บ่ได้แป๋งไง ผ่ออย่างดีบ่ท้าอีเย็น น่ะ โอ้ เยียะได้ด่ะ ถ้ามันไห้เยียะได้ด่ะ ตี้แล้วก็หื้อมันเล่นขลามบ่ะ บอก บอกมา เออ เนาะ หื้อมันฮู้ขลามเล่นกะ มันยากหยังบ่ะ มาเป๋นนายอำเภออยู่จ๋อมตองเจียงใหม่ กะลูกเฮามันจะหลับฝันหันนา มันไห้ตึงเมื่อคืนเมื่อวันเป๋นลางอะหยัง เอ็นดูลูกน้อย กะว่านาบ่ได้กิ๋นนมมา ไอ้นั้นไปทำงานนาจ้าป้อย จิตใจ๋นาอาลัยใฝ่ห้อยห่วง กะลูกน้อยกับมาเมีย วันนี้เป๋นหยังบ่ฮู้เน่อ ใจ๋น่ะมันเป๋นระตึก เป๋นห่วงนะกะลูกกับเมีย อันนะตังไรนะมันมีงิกรอบด้าน บ้านเมืองบ่าเดี่ยวมันมีขโมยโตยโจรนะ ต้องอดทนเน่อนายน้องเจ้า จิมละน้อง อยู่มาตึงวันตุ๊กกายบ่ว่า ตั๋วน้องละบุปผากลัวตุ๊กใจ๋ วันนี้บ่ฮู้เป๋นไง ในใจ๋ยังมาขัดข้อง เอ็นดูตังบุตรต๋า เถิงเวลาก็ไห้ละก็ฮ้อง กาว่าอากาศจะฮ้อน ลูกน้อยฮ้องอยู่ตึงงาม โอ้ แต่อ้ายว่าอากาศตางเจียงใหม่นี่ดีกว่าทุ่งเสลี่ยมนะ บ้านเฮานี่ฮ้อนหลายเต้าเน่อ ลูกก็ซ้ำแม่ไห้ ในใจ๋ตึงบ่ม่วนเหมือนกั๋น วันนี้บ่เหมือนตึงวันนะ เยียะหยังเป๋นฮ้องเป๋นไห้ จ๋ำเป๋นได้อู้ได้จ๋า ตังสามีกาปรึกษาอ้ายไว้ บุปผาก็บ่ม่วนใจ๋ วันนี้เป๋นอะหยังก็บ่ฮู้ ใจ๋วิดวิดวิววิว ขอหื้อบุปผาเป๋นใจ๋ดีดี เรื่องอะหยังอี้เฮาบ่เกยหันแล ลูกเฮามันมาไห้เมื่อวัน ไห้เมื่อค่ำดึกดึกดื่นดื่น ขอบุปผาเป๋นใจ๋ดีดี เมียของปี้นายิ้มต๋าจื้นนา ลูกไห้ดึกดึกดื่นดื่น ก้อยฮ้องตื่นขึ้นมา กิ๋นนม จะว่ากิ๋นนมบ่อิ่มก็บ่ใจ้นะเจ้า เฮาเป๋นนายอำเภอทำงานเต็มตี้ เยียะกะหื้อมันเหมาะสมมา ลูกน่ะก่อนหื้อกิ๋นนม หื้อตั๋วน่ะหื้อกิ๋นจ๋นได้ ก็บ่ต้องน่ะเป๋นห่วงเป๋นแหม สำหรับอ้ายจั่งระวังเอาไว้ โอ้ นักหนานักแก คุณท่านมาก กลางคืนคุณได้ยินเหรอ เสียงตังใต้โป้งปู้นนะ เสียงปืนนะดังเป๋นสี่ห้านัดปู้นนะ บุปผาเป๋นบ่ใค่ม่วนนะเจ้า ถ้าอยู่อย่างอี้นะ แล้วลูกอะก็เป๋นฮบเป๋นไห้ วันนี้เป๋นหยังก็บ่ฮู้ บุปผาก็เป๋นใจ๋บ่ใค่ดี กู้เตื้อบ่ใจ้เป๋นอย่างอี้สักเตื้อ ผมว่าอากาศมันหื้อแบบ ตังเพตังเจียงใหม่เฮานี่มันเย็นๆ หนาวๆ ผมว่าลูกเฮาน่าจะแป๊อากาศเหียก้า คุณท่านมาก วันนี้ ก็ว่ามันเจ็บต๊อง ตั๋วบ่เอา บ่หาหิงเข้าฝนทามันพ่องอะ บ่ใจ้กะเจ้า บุปผา ใจ๋ได้ ใจ๋ได้ ขโมยลักควายเขาฆ่ากั๋นต๋าย ต๋ายแล้ว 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 ต๋าย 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 ขนาด เดี๋ยว บ่ไปได้ก่อ วันนี้คุณอยู่บ้านบุปผาใจ๋บ่ดี ท่านนายอำเภอครับ ท่านนายอำเภอ บัดนี้มีก๋าน บัดนี้มีก๋านยิงกั๋นครับ ตี้ไหนป้อ มีขโมย ขโมยปล้นจี้ตวยครับ ก็เดี๋ยวตวยผมมาเนาะ เดี๋ยวป้อกำนันรอผมก่อน เอา มาตวยผมมาแล้วเนาะ ตวยผมมาตางนี้เนาะ ท่านนายอำเภอ ตวยผมมาแล้วเนาะ เดี๋ยวผมตวยไปครับ เอา มาเลย มาเลยครับ มาเลย คุณ บ่ไป คุณอยู่ตี้บ้าน บุปผาบ่หื้อคุณไป แล้วห่อผ้าห่อเนี้ย คุณเก็บเอาไว้ใจ๊ ยามบ่จ๋ำเป๋น ถ้าบ่จ๋ำเป๋นคุณบ่ต้องมาใจ๊ ถ้ามีอะหยังคุณเอาลูกเข้ามาอยู่ในห้อง เดี๋ยวผมมา ผมไปทำงานนี่ผมก่อน มีไหนครับป้อกำนัน เขาปล้นกั๋นตี้ไหน ตางนั้นครับ ตางนั้นครับ ตี้ไหน ตางนั้น ตางนั้นครับ เอาไปแหมหน่อยครับ แหมหน่อย ไปแหม เฮ้ย หมดแล้วเสี้ยนหนามกูเว้ย เก่งมาก ไอ้บุญรอด รางวัลนี้จะต้องจัดอย่างยิ่งใหญ่เลย ไอ้บุญรอด ท่านนายอำเภอ ท่านนายอำเภอครับ โอ้ ท่านนายอำเภอ เป๋นจะใดพ่องครับ จะใดพ่องไป โอ้ย โอ้ ท่าน ท่าน โอ้ เข้ามาครับ เข้ามาตางในดีกว่า ไป เข้าไป ไป ผมโดนซุ่มยิงอะเนี่ย โอ้ ครับ ครับ ใจ๋เย็นๆ ไปเนอะ ผมบอกแล้วว่ามันเป๋นอย่างเอี้ย โลกนี้นะ มันมีผู้อิทธิพลนะครับ ในจิตในใจ๋บ่ฮู้เป๋นหยัง ซ้ำเป๋นผัวควรบ่ได้อยู่บ้าน ตุ๊กใจ๋บุปผาน้องจันทร์ ใจ๋ไหวหวั่นบ่ดี กึ๊ดอะหยังตึงบ่ดี ใจ๋บ่ดีผัวบ่อยู่บ้าน ออกไปตางใดบ่ฮู้ปี้จันทร์ ใจ๋บ่ดี อันนี้ก็ไห้วันค่ำคืนฮุ่ง จะไห้อย่างล้ำเหลือลูกเอ๋ยนะ ต้องเป๋นตี้นี่แน่นอน เพราะว่าเฮาเกยมา บุปผา เจ้า บุปผา โอ้ แม่ไหน สวัสดี โอ้ มีไหน เจ็บขนาดนะครับ ท่านนัดมีไหน คุณท่านนัด พายุครับ อยู่เจ้า ท่านนายอำเภอถูกยิงครับ เฮ้ย คุณอนันต์ ใจ๋เย็น ใจ๋เย็น แม่ กำนัน คุณอนันต์เป๋นหยังเจ้า ถูกยิงครับ แม่มาอย่างเพลงครับ คุณอนันต์ อนันต์ แม่ แม่จะมาหาลูก แม่เป๋นนักฝัน แม่ ว่าลูกจะโดนยิงอย่างนี้ แม่อย่ามาอย่างนี้ นี่มันเป๋นดงเสือ ดงจระเข้ แม่ ป้อกำนัน คุณอนันต์เป๋นหยังอะเจ้า ผมบ่ไหวแล้ว ผมบ่ไหวแล้วคุณ คุณอนันต์ คุณนายหญิงครับ ธนัท คุณธนัท คุณธนัท แป๋งใจ๋ดีๆ ไว้นะครับ คุณธนัท แม่ ไป ท่านนายอำเภอ หมอ ผมบ่ไหวแล้ว ท่านนายอำเภอ บ่ต้องเอาไปหาหมอ ผมโดนลักลอบยิงแม่ โดนลอบยิง แม่นแล้ว มันนะ อย่างป้อกำนันบอกนะ ถิ่นนี้มันเป๋นถิ่นผู้อิทธิพลนะครับ แม่ ธนัท คุณทำใจ แม่ ดีๆ นะเจ้า ลูกผมอยู่ไหน ลูกและพ่อผมอยู่ไหนแม่ ลูกแม่ แป๋งใจ๋ดีๆ เดี๋ยวแม่จะเอาลูกไปหาหมอ ผมบ่ไปแม่ ผมบ่ไหว แม่จะเอาลูกไปหาหมอ คุณนันทา แม่บอกกับลูกแล้วเหรอ ว่าแม่น่ะบอกให้ลูกมาตี้นี่ พ่อของลูกก็มาโดนลอบสังหารตี้นี่ แม่เตือนลูกแล้วเหรอ แม่ คุณบุปผา ผมบ่ไหวแล้ว คุณทำใจ๋ดีๆ นะเจ้า บุปผาจะปาคุณไปหาหมอ คุณเนี่ย กับแม่ฮับปากได้ก่อ ฮับปากได้ก่อว่าจะดูแลลูกผมหื้อดี ทั้งทองดีแล้วก็ทองแดง ผมเนี่ย คงบ่มีโอกาสปิ๊กไปหันหน้าลูกผมแล้ว คุณอนันต์ คุณจะไปอู้อย่างอี้กับเจ้า ถ้าคุณเป๋นหยังไป บุปผาจะอยู่ได้อย่างใด แม่ ผมฝากแม่ดูแลลูกผมตวยนะครับ บุปผา ถ้าจาติหน้ามีจริง อ้ายขอปิ๊กมาฮ่วมจาติกับบุปผาแหมครั้ง จาตินี้บุญอ้ายมันน้อย อ้ายบ่ไหวแล้ว ดูแลลูกหื้อดีนะบุป คุณอนันต์ คุณอนันต์ คุณอนันต์ลูกแม่ นายอำเภอ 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 ผมเสียใจ๋ตวยครับ หื้อต้านนายอำเภอได้ต๋ายไปแล้วครับต๋อนนี้ คุณอนันต์ ตื่น บุปผาจะอยู่ได้ยังไง จะอยู่ ผมจ้วยบ่ได้ครับ โลกนี้มันเป๋นอย่างเนี้ย ผมบอกแล้ว แม่บ่นึกบ่ฝันสักหน่อย ว่าแม่จะมาหาลูก ลูกเกือบจะบ่ได้สั่งได้ลาแม่ ต้านกำนันเจ้า ข้าเจ้าขอหื้อป้อกำนันนะ จัดก๋าน บ่เป๋นหยังครับ ขอจ้วย ขอจ้วยเรื่องรถเรื่องราง ได้ครับ ขอเอาศพลูกข้าเจ้านะ ปิ๊กไปต้งเสลี่ยม ปิ๊กไปสุโขทัย ขอหื้อป้อกำนันนะดำเนินเรื่องหื้อข้าเจ้ากำ ครับผม ขอเจ้าหน้าตี้ ขอ เจ้าหน้าตี้ทุกคน ปี้น้องจาวบ้านมาจ้วยกั๋นนะครับ เอาต้านนายอำเภอ โอ้ ไปสู่ตี้ชอบตี้ชอบเน่อต้านนายอำเภอ ไปสู่ตี้ชอบตี้ชอบเน่อครับ ผมเสียใจ๋ตวยเน่อ ขอบคุณเจ้า ครับ ขอบคุณสำหรับป้อกำนันตี้ว่าดูแลเป๋นธุระหื้อข้าเจ้า ครับผม ข้าเจ้าจะบ่ลืมบุญคุณของป้อกำนัน บ่เป๋นหยัง ขอบคุณเจ้า ครับ มันเป๋นหน้าตี้อยู่แล้วครับ ข้าเจ้านะ จะเอาศพลูกข้าเจ้าปิ๊กไปบ้าน เอาไปเสียตี้สุโขทัย ครับ ครับ บุปผาไปตวย สำหรับมึง มึงยังจะมีหน้าจะไปตวยอยู่กา ถ้าบ่เปื้อมึง ลูกกูก็บ่ต้องต๋ายอย่างอี้ ย้อนมึงเป๋นตั๋วกาลกิณี แม่นาย แม่นายอู้อย่างอี้ก็บ่ถูก คนนั้นน่ะ เป๋นราชก๋าน ฮับหน้าตี้ฮับใจ๊ประชาชนปี้น้อง คุณอนัทย้ายมาอยู่จอมตอง แม่นายก็โต้ษบุปผา ว่าบุปผาเป๋นตั๋วก๋านตี้ได้ป๋ามา แล้วมันบ่ใจ้กา ถ้าแม่นายว่าบุปผาเป๋นกาลกิณี แม่นายก็เป๋นกาลกิณีเหมือนกั๋น ป้อธานินมาอยู่ตี้นี่ ป้อธานินก็โดนยิงต๋าย อีบุปผา มึงกล้าเถียงกูกา ฮะ กูน่ะบ่ชอบมึงตั้งแต่แรกแล้ว เพราะมึงน่ะมันได้มาเป๋นลูกสะใภ้กู มึงปากกล้าส่างห่าวถึงขนาดนี้ ประเดี๋ยวนี้ลูกกูต๋ายไปแล้ว มึงก็อย่าหวังว่าจะได้ไปเสียศพเสียซากลูกกู ตั้งแต่นี้ไป หื้อมึงอยู่ตี้นี่ ลูกของมึง ไอ้หน้าป๋าน ไอ้กาลกิณีตั๋วนี้ ไอ้ซอย ไอ้คนนี้ หื้อมึงเลี้ยงคนเดียว ละอ่อนบ่ได้ฮู้เรื่องแม่นาย แต่สำหรับลูกตี้กูเอาไปเลี้ยง หลานของกู กูจะเปลี่ยนจื้อมันแหมใหม่ กูจะใส่จื้อแหมใหม่ กูจะบ่หื้อมันได้หันหน้าแม่อย่างมึง กูจะบ่หื้อมันฮู้จักว่ามันมีแม่อย่างมึง มึงจ๋ำไว้ มึงห้ามเข้าไปเหยียบบ้านกู มึงห้ามไป หื้อมันอยู่กับลูกนี่ จ๋ำไว้ ถ้าเกิดว่าบุปผาบ่ฮักคุณอนัท บุปผาก็คงบ่เคารพแม่นายมาตลอดทุกวันนี้ คุณอนัท บุปผาจะอยู่ได้อย่างไร คุณมาต๋ายอะหยัง บุปผาจะอยู่กับลูกได้อย่างไร วันเดี๋ยวนี้บุปผามืดแปดด้านไปหมดแล้ว แต่ก็ยังดี ตี้ปิ๊กมาอยู่บ้านเก่าบ้านเดิม ยังดี ตี้บ่ต้องทนอยู่กับชายคาแม่ผัว คุณบ่ต้องห่วงเน่อ บุปผาจะเลี้ยงลูกหื้อดีตี้สุด บุปผาบ่เหลือใผแล้ว สิ่งกู้อย่าง กำมั่นสัญญาตี้คุณหื้อบุปผาไว้ มันหมดสิ้นไปแล้ว กาลเวลาเปลี่ยนไป เหมือนสายน้ำบ่ไหลย้อนคืน ขณะนี้ตี้อำเภอต้งเสลี่ยม จังหวัดสุโขทัย ผ่านไปได้ 25 ปี๋ เรื่องราวจะเป๋นอย่างใด ขอปี้น้องฮับชมฮับฟังกั๋นต่อครับ บัดเดี่ยว 25 ปี๋สมาผ่านไป กึ๊ดใจ๋อย่ามาอ้อมใจ๋ลัง กึ๊ดฮอดกำมาเดิมนะเมืองอั้น เลี้ยงมันพ่อใหญ่หน้ากากแข็ง ไปเดี่ยวใหญ่นะมาแล้ว เฮาอุ่นใจ๋ได้กิ๋นแฮง แป๋ง ท่านแป๋ง รูปร่างแข็งแรงใหญ่โตขนาด กึ๊ดฮอดแต่ก่อนเฮาออมปอกออมปอย อยู่ในดอยทุ่งนาเสลี่ยม บัดเดี่ยวมันก็ตึงเงียบนะ เป๋นอะหยังก็ได้อยู่ แต่นั้นป้อซ้ำเป๋นนายอำเภอ เฮาบ่ได้จื้อกำเตื้อ โอ้ 25 ปี๋ ปี๋ผ่านไป ปะโธ่ เฮาก็หลังเกาะหลังกองแล้วเนี่ย เลี้ยงหมา เออ โอ้ แต่ก็เมาเลี้ยงหมาได้หรอ ลูกก็บัดใหญ่อะ แล้วมาใส่จื้อทองแดงว่ะ ปะโธ่ ไอ้ทองแดง โอ้ บ่าเดี่ยวนี้สูงกระเดิ่งกระเดิ่ง บ่ใหญ่กองหื้อใหญ่ ใหญ่แล้วสูงกระเดิ่งกระเดิ่งเหลือเฮาก่อน เปิ้นว่าเนาะ เออ ตระกูลมูลเหง้า เฮาก็ฮู้คร่าวๆ เนี่ย ประวัติของเขานะ ป้อเป๋นนายอำเภอ อุ๊ยเป๋นนายอำเภอนะ อุ๊ยของมันก็เป๋นอำเภอตลอด ลุงแจ๊ อ๋อ ผมบ่อยู่เล่าขวัญผมกา โอ้ บ่ใจ้เล่าหรอก ก่ำลังอันอู้เถิง กึ๊ดฮอดแต่ก่อนน่ะ เลี้ยงหมาเนาะ อุ๊ยแจ้เนี่ย เลี้ยงหมาน่ะ อัน ถ้าผมบ่มีลุงแจ้นี่บ่ใหญ่อะเนาะ เอ้า บ่ใหญ่เลย แล้วใหญ่มาเป๋นไรพ่องครับ เออ ฮะ ใหญ่มาก็สูงกึ๊กดึงกึ๊กดึงเนี่ย เนี่ย ลุงแจ้ ฮะ บ่ใหญ่กองคือใหญ่เนี่ย ใหญ่มาสูงกึ๊กดึงกึ๊กดึงอะ สูงเหลือลุงกั๋นน่ะ โอ้ มันเนี่ยใดอะ ก็อยู่กับแม่ย่า แม่ย่าก็เลี้ยงดีแล้วครับ อ๋อ ก็กั๊ดแล้วลุงแจ้บ่เลี้ยงผมแล้วก็ปะโธ่ ไปใหญ่อี้จะใด เออ บ่าเดี่ยวนี้จบเรียบร้อยแล้ว อ๋อ จบแล้วกา บ่าเดี่ยวนี้มีข่าวดี โอ้ ข่าวดีหยัง ข่าวดีจะมาบอกนะ แล้วย่าไปไหนบ่าเดี่ยวเนี่ย ก็ไปฮู้ ตึงวันนี้บ่ได้อู้กั๋น มันปากมาม่วนนะย่า เห็นนะบ่ะ จะไปเล่าขวัญนะย่าผมนะ เออ ย่าก็ย่าเถอะ กึ๊ดฮอดแต่ก่อนน่ะ หยังอะ จ๋ำได้เหรอ หยัง ตี้อุ๊ยหื้อกิ๋นเล่นอะ ตี้กิ๋นง่ายอะ ตี้ง่ายว่าละ เนี่ยหยัง อ๋อ ไปเลยไปเถอะนะ หันกูตุ๊กกูจ๋นฮ้องกูแจ้กูแจ้เนาะ เอากูรวยกั๋นเนาะ รวยแล้วอย่าฮ้องอะไร คนเลี้ยงแจ้อีก คนน่ะ พูดไปพูดพูด ก็นายโยให้หยังเนี่ย ประเดี๋ยวเนี่ย ไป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 ไกลๆ ย่ากับหลานเปิ้นจะอู้กั๋น ย่าก้อยๆ ก็ได้ลุงแจ้เฒ่าละ โอ้ หลังกล้องเว้ยเหมือนกั๋นได้ บ่ใจ้หยังมันนัก หนูมันน้อยเดียวบ่ได้ โอ้โห แฮงกว่าใค่มี นี่ใด ก็ผมเนี่ยก็มาเซาะหาย่านะครับ เซาะหาย่าหยังมานั่งแท้ ก็พอดีจะบอกข่าวดี ข่าวดีสองอย่าง ทะเนศ ครับ หลานฮู้ก่อ ว่าหลานใหญ่มาอย่างอี้ หลานเหมือนป้อของหลานขนาด หลานเหมือนปู่ เหมือนกั๋นครับ เหมือนปู่ธานินทร์ แล้วเหมือนป้อถนัด ซึ่งเป๋นป้อของหลานแต๊ๆ ย่า เปิงเปิ้นว่า ลูกป้อจายเหมือนป้อ ป้อจะบ่ค่อยได้กิ๋นแฮง ย่าบ่นึกบ่ฝันสักหน้อย ว่าย่าน่ะ เลี้ยงหลานมา 20 กว่าปี๋ ย่านี่ก็เฒ่านักแกนะ โอ้ ย่า ขอภาวนาบ่หื้อได้เจ็บได้ป่วย ขอได้อยู่กับหลานไปแหมเมินๆ โอ้ ผมว่าย่าเนี่ยแข็งแรงอยู่แล้ว เพราะว่าย่าเนี่ยบ่ใจ้ได้ไปออกแฮงออกบ่าอะหยัง เพราะว่าคนใจ๊ในบ้านเฮาก็มี ไหนๆ ย่าอู้เรื่องป้อแล้วเนี่ย บ่าเดี่ยวเนี่ยผมคำใจ๋ขนาด 25 ปี๋ตี้ผ่านมานี่นะ ตั้งแต่ผมจ๋ำความได้นะ ผมก็หันย่าเหีย แล้วก็หันลุงแจ้เหีย แล้วผมก็บ่ฮู้เลยว่าป้อผมเนี่ยเป๋นคนตี้ไหนอย่างใด ผมใค่ฮู้ว่าป้อกับแม่ผมเป๋นใผอะครับ ฮู้จักก้าจื้ออะ แต่ผมบ่เกยฮู้เลยว่า ถิ่นฐานบ้านจองป้อกับแม่นี่อยู่อย่างใดอะครับย่า โห หลานบ่ต้องไปถาม บ่ต้องไปสืบละ ป้อเปิ้นก็เสียไปเมิน ป้อเปิ้นก็ต๋ายย้อนหน้าตี้ ย่าบ่อยากอู้ ป้อน่ะ โดนลอบทำร้าย ป้อผมนี่นะครับ โดนยิงต๋าย โอ้ ไปต๋ายปู๊น เจียงใหม่ปู๊นลูก แล้วก็แม่ลูกน่ะ แม่ของลูกนี่นะ ครับ เปิ้นบ่ดี นิสัยบ่ดี ก็แม่ผมยังจะบ่ดี คบป้อจาย คบจู๊ เอ๊ะ แต๊กะย่า เดี๋ยวก่อนนะ เนี่ยอัน แต๊กะลุงแจ้ อัน ปู่แจ้ ปู่แจ้ก็อันบ่ใจ้ บ่เกยจุเกยล่า บ่ไปเจ้าหัน บ่ฮู้เรื่องฮู้ราว จะไปปาก พูดใส่ปาก ย่า แล้วตกลง บ่าเดี่ยวนี้ แม่ผมบ่ดีอะ บ่ดีอย่างใดอะ แล้วต๋อนนี้แม่ผมอยู่ไหน โอ้ย แม่ ย่าบ่ฮู้ ผมเนี่ยฮู้กาว่าผมเนี่ยเป๋นลูกของป้อ ป้อผมเป๋นนายอำเภอเก่า จื้อนายอำเภอถนัด แล้วก็แม่ผมนี่คือแม่บุปผา แล้วป้อผมเสียแล้วแม่ผมอยู่ไหนอะย่า โอ้ ถ้าจะต๋ายไปละเมินล้ำ เปิ้นบ่ใจ้ติดต่อหยังมากับย่าสักอย่าง เปิ้นไปอยู่บ้านเปิ้นปู๊นแล้ว แล้วก็เปิ้นก็บ่ได้ติดต่อกับย่าสักอย่าง เออ อัน เอ๊ะ ไอบ่ได้ก๋า ไอตี้อื่นก๋ามาไออย่างนี้ ก็มันใค่ไอ มันคันคอ อ๋อ ถ้าย่าอู้อย่างเงี้ย ผมรู้สึกบ่สบายใจ๋เลย ผมมีลางสังหรณ์ว่า แม่ผมเนี่ย จะใดก็ต้องมีชีวิตอยู่ ย่าเอาเรื่องบ่จริงมาอู้แม่นก่อครับ ว่าแม่ผมเป๋นคนบ่ดีเนี่ย ธเนศ จะไปเอาเรื่องนี้มาเครียดใส่ย่าเนี่ยหยัง ย่าแก่แล้วนะ บ่ใจ้ผมเอาเรื่องนี้มาเครียดหรือว่ามาหาเรื่องย่าหรอกครับ แต่อย่างน้อยอะ ผมเนี่ยอายุ 25 ปี๋แล้ว ผมบรรลุนิติภาวะทุกสิ่งทุกอย่าง แต่ผมบ่ฮู้เลย ผมบ่ฮู้ประวัติป้อประวัติแม่ของผมเลย แล้วต๋อนเนี้ย ยิ่งต๋อนเนี้ย ผมต้องฮู้ เพราะย่าฮู้ก่อ ผมต๋อนนี้ผมเฮียนจบ ผมสอบติด แล้วผมได้โควต้า ต๋อนเนี้ยผมต้องได้ย้ายไปอยู่ตี้จังหวัดเจียงใหม่นะย่า พอดีเนี่ยผมมาสอบติด ได้เป๋นนายอำเภอไปบรรจุอยู่ตี้จอมตองเจียงใหม่นะย่า ฮะ ย่าบ่ดีใจ๋ครับ ผมได้เป๋นนายอำเภอแถมแล้ว ป้อผมก็เป๋นนายอำเภอลุงเจ้ โอ้โห สุดยอด ป้ออุ๊ยก็ได้เป๋นนายอำเภอ เออ วันนี้นี่ผมจะได้ไปบรรจุอยู่ตี้จอมตองครับ โอ้ ไปจอมตองปู๊นนี้ จอมตองครับ ก้อยเด้อ แล้วหยังต้องไปจอมตองตวย แล้วหยังต้องไปเจียงใหม่ตวย ก็ผมสอบได้บรรจุของอำเภอจอมตองไงย่า ผมบ่เก่งกา ผมทำเต็มที่แล้วนะครับ ธเนศ ย่าบ่ดีใจ๋กาตี้ย่าส่งผมเนี่ย เสี้ยงเงินเสี้ยงทอง ผมสอบได้เหมือนปู่ ได้เหมือนป้อ ธเนศ ย่าดีใจ๋ตี้ลูกเนี่ยสอบได้ จะมีหน้าตี้ก๋านงานทำเป๋นหลักเป๋นแหล่ง แต่ย่าน่ะบ่อยากหื้อธเนศไปตี้จอมตอง ตี้เจียงใหม่ เพราะว่าตี้หั้นน่ะ ปู่ของหลานก็ไปเสียหั้น ไปบ่ปอป้อของหลาน เปิ้นก็ไปโดนยิงตี้หั้น บ่ไปลูก ไปตี้อื่นเนาะลูกเนาะ บ่ไปลูก บ่ไป ไป จะใดผมก็ต้องไป ย่าครับ ปู่เนี่ยไปเสียตี้จอมตองก็จริง ป้อไปเสียตี้จอมตองก็จริง แต่ว่าป้อกับปู่เนี่ย ก็ต๋ายเพราะว่าหน้าตี้ของเปิ้นบ่ใจ้กาครับ ผมเนี่ยคนเป๋นหลานเนี่ย ผมต้องควรภูมิใจ๋ก่อ เพราะปู่กับป้อของผมเนี่ย ต๋ายในหน้าตี้ก๋านงาน เป๋นนายอำเภอ จาวบ้านเปิ้นยกย่อง เปิ้นนับถือ เปิ้นหื้อความจ้วยเหลือ ก่อนถ้าหลานบ่ไปอยู่ตี้จอมตองเจียงใหม่เนี่ย แล้วประชาชนตี้เปิ้นรอหลานรอย่า เปิ้นจะเยียะจาใด เวลามันก็ผ่านมาเมินแล้วเนาะลุงแจ้เนาะ ผมว่าบ้านเมืองมันก็อาจจะเจริญขึ้นนะครับย่า หื้อผมไปเต๊อะเนาะ นะครับ ย่าขัดลูกตึงบ่ได้เลยเนาะ ขัดตึงบ่ได้เลยกา ย่า ย่าลองกึ๊ดผ่อ มีคนกี่สิบคนกี่ร้อยคน ตี้เปิ้นสอบ เปิ้นอยากเป๋น แต่เปิ้นบ่ได้เป๋น แต่หลานของย่าเนี่ย เลือดเนื้อเจื๊อไขของย่าเนี่ย ผมทำได้นะย่า ผมอาจจะเป๋น 1 ใน 10 อาจจะเป๋น 1 ใน 100 คนก็ได้ ตี้อยากไปเป๋นนายอำเภออยู่ตี้อำเภอจอมตองนะย่า ในเมื่อย่าน่ะท้วงหลานบ่อยู่ คัดค้านหลานบ่ได้สักอย่าง ย่าก็ต๋ามใจ๋ อันนั้นใผเอามา อ๋อ เอาซ้ามาเยียะหยัง อันนี้หลานเอามาเองครับ เอาตะกร้ามาเยียะหยัง ก็เนี่ย หลานหันตะกร้าเนี่ย อยู่ตี้ในห้องหั้นน่ะ แล้วก็หลานก็บอก ฮู้สึกว่ามัน หลานก็บ่เข้าใจ๋อะ บางครั้งตะกร้านี้ก็เหมือนกับจะเยียะหื้อหลานเนี่ย นึกเถิงเรื่องราวอะหยังตี้มัน หลานอธิบายบ่ถูกอะ หลานฮู้สึกว่าหลานผูกพันกับตะกร้า กับผ้าอ้อมเนี่ย ย่า บ่ต้องเก็บไว้ บ่ต้องเก็บไว้ เดี๋ยวย่าจะไปเหี่ยว เดี๋ยวย่าจะเอาไปเผาไปขว้าง โห บ่เผาย่า ไหนๆ เนี่ย หลานจะไปอยู่เจียงใหม่เนี่ย หลานขอตะกร้า ตะกร้าผ้า แล้วก็ผ้าอ้อมผืนนี้ ย่าปอจะบอกได้ก่อครับว่า ผ้าอ้อมผืนนี้มันเป๋นผ้าอ้อมของใผ ก็ผ้าอ้อมหลานนะกะ พอดีย่าเก็บไว้ ย่าก็หันว่า เออ มันก็บ่ได้รกหูรกต๋าตี้ไหน ย่าก็เก็บไว้จะดี แล้วก็ถ้ามันขวางหูขวางต๋าหลาน ย่าก็อย่าเอาไปไว้ก็ได้ บ่ขวางครับ ย่า ย่าจะเก็บไว้ ผ้าอ้อมผืนนี้ กับตะกร้าผ้าอ้อมผืนเนี้ย ถ้ามันเป๋นของหลาน หลานขอเอาติดเนื้อติดตั๋วไปอยู่เจียงใหม่นะครับ อย่างน้อยหลานก็จะได้ฮู้สึกว่ามีย่าเนี่ย อยู่ใก้ๆ กับหลานเสมอ หลานขอเต๊อะย่าครับ อั้นก็ต๋ามใจ๋ แล้วหลานจะเดินทางไปเมื่อใด ก็หลานพร้อมก็จะไปสักกำเนี่ยครับ หื้อย่าไปตวยบ่ บ่ได้ย่า ย่าก็ต้องอยู่บ้าน เพราะย่าเนี่ย ต๋อนนี้ก็ฮู้สึกว่า สุขภาพร่างกายก็ต้องดูแลตั๋วเก่าตวยย่า อากาศตังเจียงใหม่มันบ่ใจ้เหมือนตังต้งเสลี่ยมเฮา อั้นเอาอี้ดีกว่า ถ้าในเมื่อย่าน่ะบ่ได้ไปตวยหลาน ลุงไปส่ง ย่าจะหื้อลุงแจ้ไปอยู่ตวยหลาน เอาลุงแจ้ไปตวย ไปดูแลลุงแจ้ ย่า เดี๋ยวก่อน ย่าตัดสินใจ๋ดีแล้วกา ย่าจะเอาลุงแจ้ไปตวยเนี่ย ลุงแจ้เนี่ย เป๋นคนเลี้ยงหลานตั้งมาน้อย หื้อไปดูแล ก็ลุงแจ้เนี่ย ตั้งแต่หลานน้อยๆ เนี่ย ลุงแจ้ดูแลได้กา แต่บ่าเดี่ยวเนี่ย หลานจะไปเยียะก๋านแล้วลุงแจ้ก็เฒ่าไปติ๊กๆ อะ แล้วบ่าเดี่ยวหลานนี่จะได้ดูแลลุงแจ้อย่างบ่ฮู้ โอ้ เอาไปเต๊อะลูก เอาไป เอาลุงแจ้ไปดูแลตวย ลุงแจ้จะไปก่อ โอ้ ใค่หันเหมือนกั๋นนะเจียงใหม่นะ อย่างว่า บ่ได้ไปทำก๋านทำงานอะหยัง ก็ลุงแจ้ก็จะได้อยู่บ้านพัก จะได้ดูแล เปิ้นตึงว่า คนเดียวน่ะหัวหาย ครับ สองคนนี่เพื่อนต๋าย ไปเต๊อะ เอาลุงแจ้เนี่ยไปเป๋นหูเป๋นต๋าไปอยู่ แบบใบไม้ใบมือก็ได้ เออ ปู่แจ้ ถ้าไปอยู่ตวยหลานของย่าบานเย็นนะ ต้องดูแลย่า หลานของย่าหื้อดีที่สุด โอ้ รับรอง ห้ามไปสำมะเลเทเมา ห้ามไปหั้นไปนี่ เพราะว่าบ่ใจ้บ้านเฮา เนาะ โอเค โอเค ครับ อั้นก็ดีละ จะใดก็ย่าก็ดูแลตั๋วเก่านะครับ ถ้ามีเวลาหลานก็จะปิ๊กมาแอ่วหาย่า ย่าบ่ต้องห่วงเน่อ ถ้ามีหยังก็หื้อละอ่อนเขาไปบอกก็ได้ ดูแลสุขภาพดีๆ นะครับ บ่เป๋นหยัง จะใดแล้วหลานจะไปทำหน้าตี้ตั๋วเก่าหื้อดีตี้สุด อย่างน้อยเนี่ยหลานก็ภูมิใจ๋ว่า หลานเกิดในสายเลือดของปู่ของย่า สายเลือดเฮาเนี่ยเป๋นข้าราชก๋านฮับใจ๊แผ่นดินมา จะใดหลานจะไปทำหน้าตี้หื้อดีตี้สุดนะครับ ย่าอวยพรหื้อหลานโชคดี ทำหน้าตี้ก๋านงานก็หยังก็ขอหื้อเปิ้นฮักเปิ้นชอบ ไปเต๊อะลูก เปื้ออนาคต เปื้อก๋านเปื้องานของลูก ครับ ขอบคุณย่านักๆ นะครับ ไป ลุงแจ้ ไปเลย เก็บผ้าเก็บครัว เนาะ เอ้ย ว่าแล้วอะ อะหยังนะ จะรีบไป โอ้ บ่ใจ้ก้า เปียลิเก โอ้ นั่นลิเกย่า ลิเกกะ โอ้ นึกว่าเล่นลิเกว่ะ อู้นี่มันก็นักแก่เนาะ เฮ้ย ผีเกิ่งคนเกิ่ง จั่งมัน ดีเหลือตี้หลานเฮาน่ะจะไปคนเดียว แล้วบ่ฮู้จักใผสักอย่าง เปิงเปิ้นว่าสายเลือดมันเข้มข้นแต๊ๆ เลย เฮาก็บ่ฮู้จะเยียะอย่างใด เฮาก็จะได้ขอวอนคุณพระคุณเจ้าจ้วยคุ้มครองหลานเฮา ขอหื้อแคล้วคลาดปลอดภัยจากอันตรายกู้อย่างเน่อหลานเน่อ วันเวลาล่วงผ่านพ้นไป ตอนนี้จะนำท่านผู้ชม มาพบกับฉากตี้อำเภอจอมตอง จังหวัดเชียงใหม่ เป๋นบ้านของคุณนายบุปผา อดีตเมียนายอำเภอถนัด ปัจจุบันนี้ผ่านมาแล้ว 25 ปี๋ รับบทบาทแสดงโดยแม่ครูคำน้อย แม่แจ่ม เกิดมาจาตินี้ยังมาเป๋นต๋ำนา ยังเป๋นปานมางามเจ้นลำ ใผว่าลูกแม่มางาม ข้าปูนดีอายปี้น้องจาวบ้าน ใค่ถามแม่จั๊นแต่ตั๊กนักหนา มันยังเป๋นหยังอะหยังอี้ หน้านี้มันยังอะได้กาเหย ปัดหน้าแม่บ่เซาะเอายามาใส่หื้อลูก เกิดมาจาตินี้มันยังมีกรรมนา ข้าเป๋นปานกรรมเศร้า ก็ปูนดีอายปี้น้องแต่เล้า แม่เจ้าบ่เซาะยามาใส่ สักกำก็ไปตี้ไหน อ้ายปี้น้องวงวานเขาว่าไอ้ปานนี่เขาปากั๋นไล่ บ่ว่ายาเมืองยาไทย อี่แม่ก็ไปเซาะมาจ๋นพอ แม่เหย มันอย่ามาดำอย่างอี้ล้ำเหลือหน้าอ้าย อันใดตี้ว่ามันถูกต้อง นักน้องลูกบ่กั๋วอะหยัง เพราะว่ามันเป๋นตี้นา อันนี้ว่าสมเปิงควร นายเจ้าท่านนำ ถึงหน้าจะดำแต่ใจ๋ลูกสว่าง แม่บ่ทันมาสุยอะ ก็ของอย่างอี้จะเยียะอย่างใดกั๋น เกิดมากับตั๋วลูกข้าง แม่นั้นก็ตุ๊กใจ๋ล้ำ หันหน้าลูกดำ อู้ปอบ่ถูก หนอนายอดเอาเต๊อะ เป๋นลูกป้อใจ๋ บ่เมินคงจะหายเน่อลูกบ่าว ก็สำมาว่าเฮาบ่รวยเหมือนเขา เมื่อใดเฮาจะมีเงิน โอ้ย ลูกอดเอาเต๊อะแม่ ตึงมื้อตึงวันฟังอี่แม่กู้อย่าง แม่ใจ๊หนี้หั้นลูกบ่เหลือสอนนะ ไปเยียะก๋านตึงวันตึงบ่เกยเกี่ยง ตึงบ่เกยงอน นายเปิ้นนุ่นมันยังมาจูนเหียแต๊เหียว่า ปุ้นดีใค่ถูกหวย ใค่รวยรางวัลนะ ไอ้ทองดีจะว่า อ้ายอย่าเอาไปผ่า จะแป๋งหน้าจะใส่แถมไม้ งามงามกั๋นสาวเขาหัน หื้อเขาตักเขาถาม บ่าเดี่ยวนี้เฮาบ่งามหยังมาอายเปิ้น ลูก แม่ ลูกจะไปอู้อย่างอั้นกะลูก มันบ่ใจ้หน้าดีอายตี้ไหนลูก ว่าบ่ได้ ใค่อู้ใค่ถามแม่บ่ได้ มันเป๋นจาใด มันหยังเฮาบ่รวยอย่างเปิ้นจาวบ้านแม่ นี่หยังเฮาหยังมาอยู่ตูบอย่างเอี้ย มาได้ก็อยู่ตูบมุงตองเนี่ย ตี้ไฮ่ตี้นาของป้ออุ๊ยแม่อุ๊ยก็มี อ้ายก็เยียะอยู่ แต่ว่าเฮาก็กุ้มกิ๋นกุ้มใจ๊สองคนแม่ลูก ปี้น้องเฮาบ่มีกาแม่ ญาติเขาหมู่นั้นมีไหนหมดอะ หันเปิ้นตังอื่นเปิ้นไปแอ่วไปแหวงไปหากั๋น แล้วป้ออ้ายเฮามีไหนแม่ ป้ออ้ายอะเปิ้นเสียไปเมินแล้วลูก อันญาติปี้น้องเฮาบ่มีลูก อ้าว ญาติปี้น้องของแม่เนี่ย เปิ้นก็เสียไปหมด เหลือก้าแม่คนเดียว ละขอถามแหมอย่าง ละอ้ายเป๋นลูกคนเดียวกา อ้ายบ่มีปี้มีน้องกาแม่ บ่มีปี้บ่มีน้องตี้เปิ้นโล่นเล่นกั๋นอย่างเปิ้นคนอื่นนี่แม่บ่มีกาครับ อ้าว บ่มีลูก แม่บ่มีหยังปิดบังอ้ายนะ แม่มีลูกคนเดียว ก็คืออ้ายเนี่ยกาลูก ถามแม่บ่ได้ บ่ใจ้ว่ามาเค้นเอากำอะหยัง ตึงวันนี้ก็แม่ใจ๊ไปไหน อ้ายก็ฟังหมดกู้สิ่งกู้อย่าง บ่เกยเหลือสั่งเหลือสอนแม่สักอย่าง หากแม่เนี่ย มืนต๋าหลับต๋าก็หันก้าแม่คนเดียวเนี่ย นะ แม่ก็หลับต๋ามืนต๋าก็หันก้าลูก นะ ลูกนะ บ่ต้องน้อยเนื้อต่ำใจ๋ตี้เกิดออกมาใบหน้าบ่เหมือนคนอื่น เถิงว่าลูกนะจะเป๋นหน้าปานหน้าดำ แม่ก็ฮักลูกดังแก้วแก่นต๋า แม่นะแม่ แม่เลี้ยงลูกใหญ่แล้ว ก็ขอหื้อลูกเป๋นคนดี ครับ ตั้งใจ๋เซาะเวียกทำก๋านทำงาน อันเรื่องรวยเรื่องตุ๊กข์นะ ลูกอะบ่ต้องอู้หลายกำ อย่างเปิ้นว่า แข่งเฮือแข่งพายมันแข่งได้ แข่งบ่ได้คือแข่งวาสนา คนเฮานะ ถ้าเลือกเกิดได้นะลูก มันก็รวยเหมือนกั๋นหมด มีรถปิกอัพ รถเก๋ง รถจี๊ปขี่กั๋น เกิดมาสมัยนี้ เปิ้นบ่ใจ้ขี่เฮือนจนกั๋นนะลูกนะ ครับ อ้ายตึงฟังกำแม่กู้สิ่งกู้อย่าง บ่าเดี่ยวเนี่ยจะไปเยียะก๋านไหนก็ได้นัก บ่ได้แม่ เปิ้นเอาวุฒิ ม.6 ก่อน เปิ้นเอาวุฒิ ปวช ปวส ก่อน พ่องตี้เปิ้นมีเงินมีทอง เปิ้นก็จบปริญญาตรี อย่างอ้ายจบแค่ ป.4 แม่ อ้ายก็บ่ใจ้ได้น้อยเนื้อต่ำใจ๋อะหยัง บ่ได้ว่าอะหยังโต้ษแม่หยังสักอย่าง เถิงเฮาจะมีมกเอี้ยะ เฮาก็อยู่กั๋นสองคนแม่ลูก แล้วก็ใค่ขอแม่แหมอย่างบ่าเดี่ยวนี้นะ ขอหยังกะลูก บ่าเดี่ยวนี้นะ ฮาเยียะนานี่นะ ปี๋นี้ฮาเอาไว้กิ๋นแหมหน้อย กันถ้ามันบิด ฮาก้อยซื้อข้าวกิ๋นเอา ผมใค่ขายข้าวนะแม่ ขายข้าว ครับ แล้วลูกจะไปซื้ออะหยัง ใค่ได้ ใค่ได้ ใค่ได้แต๊ๆ นะ เสื้อใหม่ก่ะลูก เสื้อใหม่ก็บ่เอา ใส่หยังก็ได้แม่ ใส่เสื้อดำเนี่ย เป๋นหยังอะ ใค่ได้นะเนี่ย ใค่ได้ปืนสักบอกอี้บ่ดาย ลูก อะหยังอู้ อะหยัง ความคิดตี้ไหนมา หมูก็หัน เปิ้นนะ ใค่ได้บ้านใหม่ ใค่แป๋งหั้นแป๋งนี่ ใค่ได้เสื้อใหม่เตี่ยวใหม่ แล้วลูกบ่ใค่ได้ปืน ปืนละอ่อนเล่นเนี่ย บ่ใจ้ปืนละอ่อนเล่นเนี่ย ได้ปืนแต๊ๆ เนี่ยก่ะแม่ มันปืน เอาไว้เหน็บแอว เวลาเฮาไปแอ่วงานปอยหลวงปอยลาม ถ้าเขาว่าไอ้ปาน ไอ้ก็งะใส่เขาอี้ มันจะได้นี่หน้อย อี้บ่ดาย อันนี้อะ ตี้ลูกกึ๊ดนี่นะ แม่ว่าคิดใหม่ทำใหม่ เนี่ยมา ลูกจะไปกึ๊ดว่าลูกมีปืน ถ้าคนใดอู้บ่ถูกหู ลูกจะจกยิง บ่ใจ้ บ่ใจ้อย่างอั้นนะลูก บ่ใจ้จกยิง เหมาะเอาไว้ป้องกั๋นตั๋ว เอาไว้ขู่เขาอี้บ่ดาย อี่แม่ก็หันอ้ายเป๋นคนอัปลักษณ์ หน้าอย่างผีนะ เขาว่า หยุด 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 ไอ้ปานนี่มาแหมแล้ว สูเขาหนี อย่า เขาว่า อย่า กำนี้อะ ห้ามอู้หื้อแม่ฟัง หยังอะ แม่บ่อยากได้ยินกำว่า ไอ้หน้าปาน เขาว่าหื้ออ้าย ไอ้นั่นน่ะ อัปลักษณ์หน้าดำ อ้ายได้ยินมาตั้งแต่น้อยจ๋นใหญ่แล้วแม่ อ้ายบ่เกยหูหมดละ แม่ขอร้อง แม่เลี้ยงลูกใหญ่มา ฮีนบ่หื้อไต่ ไฮบ่หื้อต๋อม ถึงหน้าลูกแม่จะดำเหมือนหมิ่นหม้อ จะมีแขนข้างเดียว มีต๋าข้างเดียว แม่ก็ฮัก ห้ามอู้อย่างอี้หื้อแม่ฟังเน่อกำนี้นะ โอ้ แม่ขอโต้ษครับ อ้ายบ่อู้แล้ว อ้ายบ่อู้แล้ว ตั้งนี้ต่อไปตึงบ่หื้ออี่แม่ได้ยินกำนี้ออกหูละ จ้างมันเต๊อะเนาะ ใผจะว่าอย่างใด ถ้าแนมแม่ฮักอ้ายก็ปอละ แม่จะไปไห้อีหยังอะ ก็เดี๋ยวเฮาไปแอ่วอยู่นะ ไปแอ่วไหนลูก บ่าเดี่ยวนี้ข้าวก็เกี่ยวเรียบร้อย เสร็จเรียบร้อยแล้ว เอาขึ้นหลองไว้หั้นหมดละ แม่บ่ต้องห่วงเน่อ ตี้ป้ออุ๊ยแม่อุ๊ยเปิ้นต๋ายละนาไว้หั้นนี่นะ อ้ายเยียะกู้ปี๋กู้ปี๋อะ ได้นักได้น้อย จ้างมันเต๊อะเนาะแม่เนาะ แล้วบ่าเดี่ยวนี้นะ ไปจวนอี่แม่ไปผ่อละครซอต้าจ๋ำปี๋ปู๊น แม่ไปก่อ ได้เยียะใดไปลูก รถบ่มี ก็ขี่รถถีบไปสองคนแม่ลูกนะกะ เนาะ แม่ไป แม่กั๋วตกกั๋นนะ โอ้ ก็ไปกำเดียวบ่ดายลูก ไป ไปก่อ แม่บ่ใค่ไป ถ้าอี่แม่บ่ไปนะ อ้ายจะไปแอ่วผ่อสักกำ ขออนุญาตแม่ เตื้อไปปะใส่น้องอัญชันเยียะ ไปแอ่วนะ ลูกสาวป้อกำนัน แหมเปิ้นงาม งามแต๊งามว่า หันเปิ้นน่ะ อู้เปิ้นอย่างเดียว ห้ามไปแตะเนื้อต้องตั๋วเปิ้นนะลูกเน่อ ครับ ห้ามนะ ครับ เพราะว่าเปิ้นเป๋นเถิงลูกสาวกำนัน คนเนี่ยใผก็ฮู้จัก มันถ้าเฮาฟุกเฮารวยถูกหวยรางวัลตี้หนึ่ง แม่ไปขอน้องอัญชันเน่อ อ้ายก่อเน่อ เอาไว้เถิงเวลาก่อนลูก เถิงเวลาเนาะ แม่จะไปขอหื้อ ครับ อันอ้ายไปบ่เมินเนาะ แล้วก็แม่อยู่บ้านนี่จะบ่ไปออกไปไหนนะ เป๋นห่วงเน่อแม่เน่อ แม่บ่ไปไหน ช่วงเนี้ยหัวเข่าก็บ่ค่อยดี แม่เจ็บหัวเข่า ครับ อันอ้ายไปกำเดียวนะ วันนั้นเอารถถีบไปโก่น อ๋อ อันอ้ายไปกำเดียวนะแม่นะ แม่จะเยียะกิ๋นไว้ต้านะลูกเน่อ ครับ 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 ไปก่อนเน่อแม่เน่อ ปันใหญ่ปันสูงนะลูกเน่อ หันหน้าลูกเฮาแล้วก็อดกึ๊ดบ่ได้ ลูกอะหยังมาโดนจิตโดนใจ๋วะ น้องอะมีปี้มีน้องก่อ และแม่จะตอบว่าจาใด ทั้งตี้เฮาฮู้อยู่แก่ใจ๋ ว่าเฮาเนี่ยมีลูกสองคน มีป้อจายตึงกู้ แต่แม่เนี่ยเกิดมาจ๋น ตังปู่ตังย่าเปิ้นบ่ยอมฮับ ความจ๋น มันก็เลยพลัดพรากความฮักของแม่ไป หากดวงวิญญาณของท่านนายอำเภอมีจริง ท่านก็คงจะอยู่วนเวียนอยู่แถวนี้ ว่าข้าเจ้าเนี่ยน่าชื่นอกตม ถึงจะได้อยู่ลูกคนนี้อยู่ตวย แต่ลูกแหมคนนึ่งก็ต้องไปอยู่กับแม่ย่า ถ้าลูกเขาใหญ่มา ถ้าเจอหน้ากั๋นน่ะ ลูกเขาจะฮู้จักกั๋นก่อ จะมันตะอดเอา นึกว่ามันเป๋นกรรมเป๋นเวรของเฮาได้สร้างไว้แต่ปางก่อน แต่แม่ก็ภาวนา ขอหื้อลูกเฮาเนี่ยหายหน้าดำไปเว้ย มันว่าไปเอานกไอ้หยังอะ เอาเลือดมันมาใส่ แม่ก็ลองแล้วมันก็ยังบ่หาย ไปเยียะกิ๋นหื้อลูกก่อน